咩輪都看？哦，快掉，快快掉咧！啊，一啲一唔是啊。第二打學 YouTube 嘅人，YouTube 嘅人歡迎我外邊嚟學嘅，無？Podcast 嘅人歡迎來邊嚟學嘅節目，特擺攏 Podcast 人聽聽到有當時我未記開 YouTube 嘅 live show 嘅。感謝我有我 producer 嘅啦，我就我今日無上 generation producer 來嘅啦啊。我粒頭啊有佇啊啊啊海參啊有佇，拉山雞啊有佇，豆家無來嚟嘅這禮拜。這禮拜咧，我欲共人發覺咧，講就是講，若是講咱拉薩裏邊無夠水，無夠緣投啊，是身軀佗佗位無夠水，無夠緣投啊吼。你欲鬥跤手的叫老君鬥跤手，你抾面的老君共你抾抾在裏邊，佮別人抾死。我請著一个啊韓國的抾面老君，抾面老君你想著你畫面未？啊，就是抾面老君啦。啊，你使叫我 PK 啊？有機啊！有機！水小水小。對，我在說你放你名啊，對。 OK，但有機老君，阿美女。你做你個人抾面抾不記落這腳久啊？有一年嘅啊。我一年我試我細漢噶啦。你到底在讀啊？過嚟啊！我韓國會讀哦。你到韓國就一年啊，當然。一年啊，一年嘅嘅。喂喂，你在去教就個人抾面的咩？係咩？你較早咧是你免讀，就當我畢業我去共人抾。你佇馬來西亞？馬來西亞無啊，我無佇馬來西亞讀啊，我佇中國讀了，讀了就滾了，我就回來。哦，係啦，你到中國去讀咗一年。嗯？中國佗一位讀？鄭州。哦，嘛是講福建話。無啦，毋是，鄭州是河南的。河南是講咩話？無啦，伊是北京，我北京的，北京過去有講一下呢。嗯，我袂曉，我攏攏講啦。鄭州都是啥物 university 來？鄭州大學。鄭州大學。鄭州咯。鄭州啦。有 university 啊？中國都都符合我名嘅，鄭州 university 咯。哦，Middle State。福建陸軍。我伊我伊河南的河南，伊我北京的。了你讀你你咪是你讀你接落來讀落去時，你已經知講你欲做共人抾面抾辛苦嘅。啊，頂到時是艱難讀咯，我拍死拍落半過啊，就轉來馬來西亞做工咧。哦。我轉來馬來西亞時啊，學了樣被講都係讀一個中國讀，你毋是我，毋是我。等陣等陣，啊，這个是牛奶，牛奶茶，你窗開你莫我聽著，呼啫呼啫。OK，mute 掉啊！毋是我，毋是我，我冇估計。穿哦你啊！OK OK，來，sorry sorry，福建老君講得對，你了，你欲轉去馬來西亞時，了，樣 request 講，還是像你普通陸軍啊，吼，你做做啊，誠誠喘的，了閣欲等誠久嘛。了，例如講你你話你欲入欲入陸軍時啊，吼，你你欲等 at least 欲等半年較加你知哦。了，我佇等，我佇猶未，我佇等時啊，吼，我未我 register 了，特別問題是講。ยัง袂等，等了了我我閣我會彼個彼時，彼個彼小，彼個時我無甲畢業嘛，畢業過啊咧，袂我的 certificate 袂袂啥講啊袂 job 的嘛，你無 job 的話，人無 recognize 嘛。了佇袂 job 的話，你閣欲佇北京那邊北北京的馬來西亞大使館 job 你知哦。哦，你這個對去中國去 job。啊，無到底大使館毋是佇中北京大使館毋是佇馬來西亞的。 Malaysia Embassy in Beijing。哦哦哦，對啊。然後彼个時咧，我就等半年，我等半年後，了因為我走去北京外鬥，了用真正濟物件欲欲做的，這个欲欲欲欲做做證啦，這个欲做證啦，做做做做做做做了，過一時再來做做好時了，我轉來時，了我討趁討趁彼个韓國的這个。啊咧真情的真情的這个物件嘛，哦，我就是欲蹛馬來西亞，了無辦咯，了過我趁我個趁下咧咩？我個趁下咧獎學金啊！哦，已經趁獎學金。然後想講，唉，不要緊啦，先過來先，先過來先讀先咯。了無你有一年半咯，之前之前讀一邊讀一邊就加加有 patient 加 patient 做啦。哦，因為往時啊，反正頭 practice 的嘛，頭 practice 頭做的嘛，哦，安尼。是。嗯，guinea pig。 guinea pig。特別你會使做 certain things，會使做使使做個了誒 plastic surgery procedure，會使做個了。啊，我無 independent 啦，我是對了做 assistant 咁咯。對啊，成日講加search 成日按怎講咧？就係講副手啊物啊，數字啊，款物件啊，我較簡單物件我做啦，是就講較較艱苦物件，較艱苦的我就對啊 professor 做，按款咯。明白明白。所以你特別，可能無直接面去直接跟招牌嘅，直接跟招牌來做。你嘛是特別有 practice 嘅做掉。然後當今你頭你記你頭一擺做procedure 啥物哦？我會記頭一擺做是我手術。然後我一邊都咧去咯。你是毋捌做過，你是緊緊張啊手術啊？毋是講毋捌做過，我頂到是佇中國時，你是做較錯咯物件。我佇中國時做 practice，你是你生囝的啊，你跤骨的啊，物啊，咧腹肚的啊，開大啊。啊，免講做啥啥油的物件，到啲面。嗯。對，了無你是講因為佮了做是做啲面啊，做手有啊，手往 repair 手 repair 物件了有的，特別問題是講較濟是做面較濟啦。了閣有我部分是 specialize 是啥講甜尿的跤爛跤啊。哦。了你 reconstruct 伊的啊，啊，因為甜尿，你若是講甜尿啊，你若是有啥講有彼個。牛舌啊物啊，彼款是誠誠歹喙的嘛，攏就是做這款物件佇重要。哦，因為你腹肚是幫助，那款物件本來對你 professor 卡是你家己想做。就就人你炒炒菜搬搬厝啊，毋是我。 Sorry。假講假講，伊是燒你有膽嚇。是毋是？我欲夾我的班長粿掟出來，我物件在咧拍個樓。 OK，接落去講。無應該一食的物件就對啦嚟。無記錄棍接落去講。了，伊別路是講我甜尿的人，這個甜尿的 patient 真濟嘛，了我是講有做會做人做淡薄咯，了彼個對了做啦，了還是來說講啊，像講較 professional 是佇扣面咯。嗯。雙眼啊，定唇啊，扣定唇啊，扣鼻孔啊，可咯。嗯，我聽我聽，攏攏小笨笨兩個位搭夾邊嗰陣時，我唔記得咩梅，係咪肯定梅啊？哦，真濟。來幫忙估啊，你成梅聲。別招呼啊！阿媽咱講的嘛，咱啊佮阿龍喏，咱白白講的嘛，迄個翻翻嘟嘟是真的還是假？我想講的是每家己的物件本。一波一波，你是講啊？你有一個明星伊面，你看你欲問這個塊捌別 Q 過面咯，伊會看。大媽大媽，彼個無影玲講無無影的。真啦，無影啦，無你別我講。我是無 Q，OK，我會阿番 Q 我。知啦，你會無 Q 啦，我講翻嘟嘟的有 Q 無啦。我會講翻嘟嘟有 Q，就是翻嘟嘟。 F B B。冰冰。你知咩？升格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 。老公知咩？啊，范冰冰哦。哈哈。啊。范冰冰。哦。要做，伊是我看過，伊是捌掛定選過啦，我看。要求的簡單的，可能細細項的物件要求的。啊，叫啥物？較大項物件無求。細項是算啥物細項咧？微整。哈哈，啥物啥物啥物整？微整。啊啦，淡薄啦，I mean tiny 的 tiny adjustment 啦，tiny 的 implement。啊，拍拍咧，拍咧叫咩？啊，我叫做。無毒啥？哦，無毒是可以變可以變身的，然後。欸，我愛拍，我愛拍，你知拍一邊的山我愛。你是你白你你邊的白借話啦對跑，還是你白你邊的油借你就未跑？你看你邊是油白借。死人面。阿長是攞餅嘛嗬，你是白油借嘛嗬。係我攞餅嗰時我拍一部校，你我問你落官啊，你我唔知講嚇，Botox 會做你面山的喎。 Botox 是做曬面山的，你 filler 是學就講學有你學你面較較胖，翹翹你眼較硬，翹你皮係較硬的。哦，欸，所以 Botox 啊，按怎你 explain 看啦，你共人解釋看，按怎用 Botox 會做你面山呢？聽講你 Botox 先當時真正久真久之前嘅，我唔是過來，唔是過來拍予面山啊，予人水的咋。Botox 先當時過來，就係講有個人啊，因為伊的肉過頭厚啊，了欲伊欲加物件，食食飯無方便嗰種。有人是反正食飯無方便了吼，了拍 Botox 落去，予伊肉無無賣呢 active 了，了食物件是較根本呢。咁邊呢，想講假。我看過，彼个 similar 的 story，彼个accident 呢，弄到伊面無好去的。伊下物件落去，啊，予伊白就對來啊，無會食物件流出來物件個了。伊無上來頂，無當等我講對面先。對面。伊面喂，你說吼，你白面是你 Botox，我想講 Botox 是做予你 muscle。等下 paralyze 唔是咩？無伊 constrict 你 muscle，伊 constrict constriction 你 muscle。啊，我到你被 constrict。喂，特別我問咧，在你邊是陪陪白還是油？你訂在啊？你訂落去，你尷尬啦！你來說你手落你手尷尬的話，你訂落啊，女的你是油，但是像講有較定的話，較潤的所在就是肉來，就是你就係 muscle 來。哦，係咯，面咁樣納納的喎。我白啊，我白是到底我係脂有呢，我係白哈，欸，脂是叫咩？係大部先啦，白哈啦。唔是白，呢脂是叫咩？脂是叫做啊。臉蛋。我福建話。啊，福建話叫。 AI 啊，AI。你白面啊面。是說來，呢叫做是說 B B 啊 B B 嘅，你 B B 嘅呀？吹皮，吹皮，吹尖，吹皮。 But anyway，我比 anyway，我比較辦呢，出你敢是油啊，死了，你咪油啊，使吐你其他人咪叫佢得掃出來哦。我有另外一種拍拍針拍小油嘅，特別係看你較危險。哦，有買啊買啊買啊，我驚死。係你我有影無像講我 plastic surgeon 啊，我無實際上做，就反正你個時啊，好多上面我個 OK 個，特別這個像講花油嘅，反正物件我無實際，因為會出真正濟 complication。哦，OK，人聽到問去做啊。我睇 OK，然後哎呀，白日我去揣你時，我去韓國時，我去揣你吼，你 evaluate 看我面的會拍 Botox。袂使。該拍，特別我頂我無是個 Botox，Botox 伊做你上個你面擦擦去哦。老實講袂哦。那是會曉落，那你無做 overdo it 啦，袂擦。袂擦。 Because 我看到有個人嘅面上咧，同我講話是。我才歡喜啊！是極少咁上嘅哦。無那水，他可能是另外一個本事。哦，彼个啥物？彼个叫咩？那說講有個 Q Q 面的啊，款 Q 面的啊，Q 過頭啊，啊，伊對邊款。特別成個麥當娜咧，在麥當娜邊咗，麥當娜邊真太，在麥當娜邊。因為伊內面做過個了嘛，內面的彼個見個 Q 過嘛，Q 就相對伊伊就袂 express 伊個伊表情嘛。我想是無當做的，我想麥當娜伊講話是敢若伊目睭佮伊喙叮當的啦，伊規邊敢查查落去就到注意看嘛。無像王菲咯。哦，王菲冇啊，王菲有做，王菲毋知有做。唔知有做過。OK，來等咱講大個啊，大個欲做較大的手術的。了，喂，做較長。你愛做你蘭椒較長啊？啊？你咪是吊吊墜咯，吊墜，特特節，白一個吊嚟嘅嚇，墜落去吊。但我欲問，before 咱去共普吉老公講嘅時候，我欲問人看，你人住住人捌想過，是講你愛，啊，毋是講你直接欲去做，你住人捌想過，欲去抾面抾身軀過。有有有有有。啊咧咧，啊我欲問一間一間問，啊，愛心，捌想過，捌想過。無無想過。 OK，了啊，布拉珍雞捌想過哦。無，根本無。了博一玲。哦，無想過。你無想過欲去做 surgery anyway 去做過嗎？啊，這個布三百布拉珍。我有。哦，三百布拉珍捌想過，OK OK。我有，我順便問啊，老君啊，上個你窗開空口哦，你鼻孔上個得到有著塌的，彼個是毋是 sinus？了會解決的。你是講你會啊你到 test 空口，還是你會鼻孔那邊空口？鼻孔那邊。了，也空口是按怎講空口？伊袂窗開通，袂通了。上個你當今普通窗開 OK，了上個你愛窗開較大，按怎講？exercise 是啊，exercise 是你是著塌個了的，了你特別開喙。你會共我想啦，你是 deviated septum 來頂。還未來，還未。我袂啊。我問你呢，我共你講，你做 exercise 你袂用，你無物用鼻孔來看下喘氣的，因為你 exercise 啊嗬，你 muscle 啊，你 contract 嘛，你 contract 啊嗬，你袂用較濟 pressure，你鼻孔的 pressure 你無夠，了變做你著用喙的 pressure，按款的，較濟你做往較濟佇 sports 內面啊，做exercise 上講 running 啊咩啊，especially 你佇 marathon 啊物事啊，較濟是用喙啊來彼個喘氣啲，你袂用鼻孔來喘氣。那是伊平常時。你們都用鼻孔喘氣，你做 exercise 無夠 oxygen 入去啦，你醒你本啊。睏的時。睏的時啊。嚇。看你 sleep apnea 無相嘅可能。特別若是講平常時當今你喘氣啦，啊，三百八針，你會用鼻孔，你會痛了兩邊。有時一邊會著塌咧。我 always 兩邊會著塌咧咋。是啊。然後我去看過老姑娘，樣頭頭時我 allergy shot 先拍過年啊，特別本未。都我 the only option 樣我你去南下我骨，下我骨射去，了後會痛。特別我買喎，我驚。我就講我你骨射去。 What? Wait, what? 你用去去你拍鼻孔的頂面這邊的骨有呀？哦，你骨出來啦。啊哈，一口射淡薄伊會骨去，然後咪就係我鼻孔的孔。 You're referring to sinus, is it? 啊，sinus 毋是干焦 sinus 咯，你 sinus 無特別，我 because 我 sinus 我 septum already deviated 歪去啊，我鼻孔頂面啊，所以我 canal 條我骨的孔位 already 真正細啊。On top of that 個 sinus 去變做凸個了去，so 我 even though 我 sinus clear 個了的時，我骨本是真正空真白，所以無咩喘氣，所以我真少真少個兩邊會 clear 的。哦。所以你是毋是你無咧食啦嘛？你比我較，你閣無比我咧食啦。我是想欲做，我是做比較較懸的，家己去做咧是。啊！哦，你是會唔會做這使去做去做兩項個嚇？無，我是問，我就是愛問，就是因為是毋是有按呢款的情形啊？啥物啊？situation 啊，情況。了，你是毋是愛去開刀？啊，開刀了，按怎講啊？拍予伊的，彼個孔較大去啊？是你拍彼孔較大去，對了成個彎痕，若是做 deviated septum 的 surgery 呢，伊是袂做你鼻孔懸的。是哈，是伊內面的物件來嘛？面的物件，特別有真濟人，若是你欲開 deviated septum 的 surgery，是伊 procedure 真相佮你係你 rhinoplasty 的procedure。哦，了是毋是真濟人順便去做的？順便去做啊啊！開始講啊，啊哦，袂創開。啊，當咱看到我鼻孔較懸來講下，你就知講我去順煞啦。順煞。特別啊，特別我真暑假我鼻孔喎，我閣買做我鼻孔喎，我真暑假我鼻孔。OK，來啊，另外一個人會是啊，牛奶茶。八八八陣我問話。啊哈。就是人到底 background 有講話 whispering。That's why on 我的 headphone 我會 pick it up。耶，鬼啊！毋是我。啊，有啊，我聽到，我聽到。毋是我。加工啊，你是加工。加工，我聽到，我聽到本。我聽。你看伊啊，啲 TV 行了對。但係你唔得講嘅。OK，阿嚟啊。欸，我無人佇這邊啊，我一人爾。喂，唔係嚇人啊，我本聽到真久了咧。 Skype 拍邊嘅。一個人大緊 whispering 家己講話，真久了。唔是我，唔是我。我就無講幾個，是唔是？是唔是好屌？我無講到話。攏開攏開聲，攏開看看戲哦，就這樣哦，computer on 定 something。我無啊。伊上個伊上個人到底裏邊搞講話。耶！喂喂喂！對對對，大粒頭對，真久了對。我我 Skype 嘅人個聽到啦，我知啥物，一定是 echo 啦。唔是 echo 來啦，唔是唔是 echo 來，唔是唔是 echo 來。伊上個伊上個人教到到你你耳仔教你講話呢？對對，伊到你 whisper。會聽者，咩？有啊，聽到。上個 radio 你看。可能可能是啊。啊，對對對。 Whisper 呢？啊，講講者，聽話。愛聽就無啦。無去啦，無去。伊咧 offline 咧，走去咧 offline 咧。 OK，了了 OK。一知都聽到，伊一就蠻出聲。咦，鬼嚟！我聽到，但係 actually recording 有落掉，我白日攏去聽是 about around 20 minutes 嘅 podcast 是攏去聽 around 20 minutes。你 highlight 出來啊！你 highlight 出來。啊，幾若兜啊，幾若兜我聽到，但係咱講細細聲是，but the last one 我聽到是講，伊個講成個 repeat 咱講咧。嚇？講細細聲，whisper 是講講細細。啊，尾一道我聽到。OK，來啊啊，牛奶麵，牛奶茶。你咱今日無講到佢哋 topic。牛奶茶啦，就是每看欲捌想過欲家己欲抾面咯。哦，你講鬼啊！咱今日無講到佢哋 topic 嘛？下禮下禮禮拜。啊，來叫啊牛奶茶，你捌想過捌想過欲抾面過，抾身軀過？身軀咩啦？哇！你一邊呢？面愛啦。你想愛抾到這個？鼻孔哦。鼻孔，你欲做咩較細較懸？較懸哦，鼻孔較圓嘛。哦，你當今鼻孔較圓，你欲做較尖。頭頭前底面較圓嘛。哦，所以你欲做較較懸，那麼鼻孔咧。淡淡薄淡薄，好啊。淡薄，OK OK，淡薄有有。加工咧，加工。無喎。抾抾面抾身軀毋捌想過細漢時，你頂到無？無。我頂到時我只捌想過啊，到大漢了就講看關係啊，變做欸，無講只衰嘛。無無啦，because I think 無去想按呢嘛，咱咱都去想按呢。I mean，我無曉我家己的面了，無去想我欲去抾。有啊有誒。啊你個另外一間是是來，一間是 Y 是一個 Y N。你是裝 Y N 係 Y 三係 Y 三，然後見你 T-shirt 咧。但係去買邊啊？學件 T-shirt 較咩啊？剛剛真貴買，欸特別當今聽有可能貴啊！啊，無啊無少啦。啊，真正是說啊，毋知一間就 mute 掉是裝來話，我毋知是裝。毛毛菇咧，毛毛菇你欲抾到這邊？頂到細漢的時看過，真正是個愛有酒窩。哦，dimple 酒窩。欸，咱叫咩？福建話咱叫啊？啊，酒豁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 。哎呀，你酒酒豁都是 imperfection 來，你知哦？哎喲。啊。你水啊，伊是 imperfection 來，你會面彼個 muscle 袂袂 stretch，無你夠酒豁嗎？毋是啊？是咩？有啦，欸，你有老君，普吉老君啊，普吉老君，我問你看，你會使有人捌叫有人做會做手術的哦？係啊。哦欸。係啊，這簡單啊。哦，這簡單，做該吐一針去。你 explain 下嚟解釋就係使啊。安怎安怎安怎做可以手術去？你拖伊嘛？我是 Q 像我是鐵針咯，了拖落馬手，拖落皮入去內面了。一你笑你笑小姐啊，煏對去啊！未。伊欸普吉普，無普吉老君，伊伊是做佇內面的，right？佇內面喙內面甜的哈。哦，你是成做手機喙內面啊？伊是佇皮的皮內面，哦皮內面的，讓讓啊你皮內面都得。即係喙喙喙內面做啦，inner part 啦。哦，到你唔是，哦，你哦到，做做在你無 scar 啦，就佇喙內面接，呀。嗯嗯。哦，欸，我梗係驚咧，所以我每你喙笑小姐對，我咧搞笑時就笑撲就實攞坑去。未伊是體力內面的事，你看你看袂到，伊袂破，伊袂講哦，有點。特別你你你 muscle 你 muscle 袂成個講，伊按怎伊內面的肉按怎掉咧？你天時你咪是要天去心位，一你肉變做生去，一變做伊成個接掉去，反正係白頭是。啊。哦。OK 明白。你看你看過方中信哦？無。哎呦！我看方中信，因兜個小我甲你講，伊會伊會招我，哎呦！我甲你講老奴。我在我在我在住住啊，這住住捌看，咱無毋是敢若人捌看過，我在我的厝內人就就就我咯，Marcus。哦喲。Marcus，欸嗱嗱，住住開心啦，開心啊，就我你看。你邊開心唔會走哦？啊，那開心，你問你失敗啦。我我一我一邊嘅。啊，一邊，哦，cute cute。我同你講有啥物件啦？開心同放縱先是上嘅，你知哦？啊，頭毛？無，我甲你講啦，我個厝內人本是常常按呢款講。一吹一吹吹準。毋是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 伊外形。哦，毋是外形。你學阿 John 看伊小英姐攏。伊整是伊的整。哦，多落整，一款嚇，哦，整，一整，係心可以看者小英。哦，方中信咧啊，做到啦，個啦仔。阿boy 啊，你去看方中信嘅，直接你看伊嘅 particular 啦，你就知講你家係哈哈哈！哈，對，我看伊淡薄成啊，伊整對對。我隨你喂老餅。你老餅嚟咩？哦，伊這邊數 Q 哦，伊拍比愛的數，伊拍比愛啊。叫叫我知啊，我捌看過伊啦，我毋知名咩名呢。嗱嗱嗱，方中信，方中方中涵。放縱啊，OK，了 OK，大媽大媽，咱講啥物？dimple 是啊啊，就是要做，了個把下物件要做，毛毛菇。無了。 OK，阿龍。我嗯，我其實我我感覺我家己，我共你講啦，因為我本身咧，我毋是緣投的，所以就是講我會做了，佫袂講變個真正緣投了，無 point 嘛，what for 對毋對？所以我會扣，就是講我對感覺家己。啊，較無 suka 的所在咯，免講變到按怎緣投，特別。欸，特別特別阿龍，你按呢款講是無對哦，阿龍。啊？你按呢款講是無對哦，你捌看哦，真啊濟的中國人啦，伊人真正真正真正歹看，伊人會會會會 shape 伊的骨 reconstruct 甲按怎真正媠去，所以你你無講真啊歹看嘛，了你講你講。無歹看啊！歹看爾，了老古都免扣個就濟，較會。欸，你不要問你你你不要問人會記錄鏡看看，若是講我欲做這隻這個面看，because 現在知講伊 limit 的嘛。我玫瑰了，我做兩項物件，玫瑰了的。哦，來伊個還伊個還是幫我的骨個。哎喲，我愛你幫我的骨。頭前我做咧，咧是叫老官同我講嗰邊。頭一陣我做呢啲，我今日食飯時我袂嘢嘛。我頭前我做嘅就是我當然有 spare tire 咯，所以我可以俾佢消掉去。所以我會較有 confidence 啦。你講巴肚大粒了，我咖啡度，特特到啊翕小影啊，就會吞開，就會縮起來咯。哦，特別袂啊，你講縮就特特別縮誒。我搖啊，個料啊，我講，但我巴肚會可能伊幫我巴肚嚟講，你話佢會挑四刀。挑刀啊！挑四刀，我講我會挑四刀了。是啦，一刀我以後我一幫到我，就是講啊，你特特年來，特特節來，360個錢。啊，真的是特別挑。特別 exercise 我無咪我我半段做 exercise。哦，我是咁樣講 control 你 diet。我是我上次一點我就是講，你毋是運動會予人水去的，而且是人食的物件。我驚食。你你想講，你想講，你跳了，你跳了，係你腿骨骨啊，無啊，一跳了，無啊，嚼嚼哦哦呀，我買我買。你嘛是第第二項我會做物件就是我頭毛咯。哦，仔毛仔毛。你欲摘頭前面，還沒長？頭前在滴長咧，還是 mango tree？你摸誒？你在摸的辦法是到底後尾摸起來頭前在 follicle transplant 呀？對。哦。啊！怎麼我無明白話你使解釋下落本？我是也，例如講，我有 certain part 的所在是 safe zone 啊，我有分 safe zone 加 unsafe zone 嘛，safe 我間係使舉 safe zone 的所在來 transplant 或者或者去頭 transplant，咁樣呢？你 safe zone 是佗落？ safe zone 呢是佇你的頭殼後尾邊，啦頭尖，你知講啊你耳殼呀，你頭毛耳殼啊，落來啊個。3 inch 嗱哈嗱，3 to 5 inch 誒所在，係你偏嘅所在就是 safe zone 嚟。了你夾了，伊無起來，所以你自己減起來。哦，所以你放你個下面較減起來咯，減一條毛咯。唔是，我是條刮規塊規塊皮。哦。啊！你毛毛菇啊！啊！你毛毛。你刮規塊，後面嘛無打本。 Hello。特別啦，講佢放你個真正真正細呢。我有聽過一個講法，嗰啲就，講咱天公生人出來咧，做人出來啦。如果後尾教本好啦，God 就好啦，天公就好啦，伊做人出來咧嗬，伊就是規set咧就。所以若是講你愛補別位的話咧嗬，你會做的咧就是減掉你個減掉一邊了，補你個一邊，因為伊予人出來，伊你無可能，伊無可能講你會有物件咧就。哦，伊做決定講，你講，OK，所以特別你是所以講，你予火燒到你面了過後，伊按怎？伊用跤手的皮嗎？哦，伊用跤手的皮來補你面嗎？是跤皮。咱若是跤手皮，哦哦按怎？那是烏面的咯，是烏面的嘛？變鍾無艷呐，變鍾無艷啊！鍾無艷就講哪福建話？中無見，無鹽無鹽，無鹽無鹽哦。了了，你 OK，你是你看真正細的嘛？你毛卡是真正細的嘛？所以你合併真濟真濟毛數，所以你會使舉來成個共伊 share 你的頭，刷去頭前，哈呐。你平常時你欲刷到濟，欲刷到濟層咧？你看看，你看人啊？阿龍，我欲看看所在，我看你例如講你是 M shape 的啊，M shape 的無大。嗱，這個咯，咧有的是有的人是地中海啊，咧有的人是啥物，然後欲看 depends on 多一多一款的那個 deficiency 啦。了我我共 depends on 幾欲整幾層咯。我 M shape 的喎，有幾多根？M shape 的按這。層到2500層到3000層那邊咯。對。用來治療。刀做個了，還是骨算骨半骨兩刀？無一刀做個了。哇！直接阿個阿個直接直接點鐘阿個阿個是7點鐘啊咯。 7點。會疼哦，會疼。會疼哦。講拍拍麻針的。 OK，裝。無困有困咯。無無無困。哦。 OK OK，重要嘅個重要嘅。你你就會坐呢邊去聽邊啲學見咯。就邊做這在歪佢在。誒，我同你講阿準阿準啊，阿無肯啊，我計 appointment 啊，白頭我真係我有鐳啦，我係做嘅陣時啊，你人 recording 陣時，我係人 live show。誒，等陣先，重要嘅，重要嘅是愛歸類。7點阿龍仔爭。龍仔7點鐘普吉羅公嘅阿龍仔爭啊！誒 roughly 阿有。 Normally 嘅 price 咧是一個 follicle 是2塊到4塊內面咯。 Ringgit 啊？對。 Ringgit 啦，等我問，到你先你在2500張嚟講，就是啊，九啊歲，就10千。 Damn！ 10千。冇啦，唔止10千，啲啲講講嘅幾錢唔止10千喎。你算到朋友算到較較較貴淡薄咩？啲個咧，我啲個咧整啦，啊你我係 professor 做啦，是暫時4000咯，4000，4000人。嚇，4000人民幣？ 4000正嘅鐳嘛？4000韓國鐳嘛？嗬？韓國鐳4000。韓國鐳4000是4塊就美金。哦，美金4塊，嗬，四塊就。 40千40千咯。40幾千咯，人哋話當晚算是4塊，我想4塊零幾，4塊40千嚟講就啊，啊不，40千嘅價40千800都 Oh my god, US dollars 10,000 for my hair. 喲，OK 啦，OK 啦，OK 啦，咁我嗌啊嘛。你咪呢摸呢字，你係做？冇冇，我明我明白，我是想講 in case 是我是無毛嚟講啦，我愛開10千嚟做毛，我講愛。你更要想下啦，你講無毛白俾就濟啦。無毛白都毛，剃頭毛呢？無毛白，誒無毛白有毛誒。啊，無毛白是，無毛白毛真正紮誒，佢又。啊，真水誒，伊都見伊老頭毛了。特別，咱講毛毛菇咧，毛毛菇。嗱，好咱看來。啊，來，等陣我看，開 camera。哎呦，我看到，等陣我無看到啊。你是翕相咧，post 老管看啦。啊哈哈。 OK，我叫 Alex。老管，咧老管就就看那個，你女仔起來啦。誒，我來看，我搏你水。你使嘅無 safe 嘅種是 consider 大陸呢，老管。隔離嗰種是無 safe 嘅，你後尾嘅係頭殼頭殼嘅後尾嗰種是 safe 呢。你使嘅卡毛嚟？啊，未。幹嘛拍照？無相。你無相款嘅。無相款嘅，無相款嘅 follicle 所在無相。哦。喺這邊。嗰兩隻毛會袂使嘅。袂使問題，唔是講袂使，喺這邊。會哇會哇呢？伊會哇，特別袂伊無水呢，看啊，規頭兩隻毛安尼啊。沒關啦，嘛是無 FM 啦，你說。誒，我同你講啊，有時講啦，唔係你記啦，上個誒，按怎講，上個美國美國會使嘛時候。啊，I think 無 affect，但是是 on air。on air 我袂使，cable 會使，cable。但是會使的話咧，我同你講，咱人的 FM 啊，會有可能就是規個 nation 第出名的 FM 來的。我逐逐人本會使聽的咯。少少少。了人愛看，所所在一個所在，你會使予你看佇我有彼個 picture。哦，啥物所在？是佗個版遐，你是講？啊，對。你則叫啊，你叫啊，你拎啊。你到底？你講佇 handphone 就是佇電腦裏面。我會使 send 過去，攏會你 Skype 還是倒就嘢，攏 prefer。你 send 我，你 send 我咗咯，你 send 我咗咯。嚇，你 send 我咧，我 post 我放嗰啲係咪？了。會使。了。伊伊一就兩看住個了啦。了個有係啊，啊，OK，咱講大。喏，你頂次看無啊無啊，後頂你看嚇，是伊個你講你的 scenario 是特別在2500條啊？無，我看我毋是問伊的，我是正正去做 consultation 的，我正正去有一間，共人抬頭毛，我後尾捌著以前，我已經去問嘅，所以我阿個買阿個美金愛5000箍咯。哇啦！ 20幾十千，都你免免，我都無看到你無毛啊，你毛是電影嘅啦。我頭前頭曉咯，我頭曉，若是講你看到我 profile 嘅話啦，邊仔面啊，我邊仔面是頭前看到是半起來。哦。所以我今日是正面看的，頭毛洗好時啦，正面看的時咧，我會會會看過的。我的 profile 看咧吼，就是紅哥咧，我頭前變起去的。哦哦，OK OK，然後 download 這樣。然後 OK OK，所以我可能看這個耶。哦，伊 save 咗，我放到 YouTube 嘅放可能看，就這樣嗶嗶啪啪。Safe zone start share screen 看到未？有 music 嘅裝 music 啊，看到 music，聽到 music 是裝嘅。哦，我來，sorry，我來，我認。是你嗱 music 嘅 safe zone 是到啲魚仔頂面嘅，回落來後尾，OK OK。save 到誒，donor 但係你個是 don don donor 後你個記寫 donor 後別人哦。未。哦。你會家己的，彼個佮別人的無相的，真真的啲無相的。伊伊伊是毋是逐逐人都無相，成個咱人的 fingerprint 呢？吼。對。哦。咱看到，當啦，這大包在長啦嚇，然後問去帶到福建毛，帶到是誒不是啊，蘭椒毛，魚頭佢啊。然後咱講別項的事。我嚟講，係咪係咪？是講，伊是用辣椒膜放啲頭去啦，變辣椒頭咯。變咗辣椒面啊！我未驚問。啊，OK，來，啊，牛奶第一位問。我有聽人講吼，有人愛隆胸啊。啊。也尻喙的。尻喙的油下哦。哎，問看，講看，落骨。尻喙油下有啊，我有做啊。哦，safe 哦，safe 哦。誒，你是你家己身軀的油，咪是較好過 foreign object。 It depends on 我啊，這我叫做 fat transplant 咯，這個是 fat transplant，我嗰隻款的 fat transplant，我是 transplant 去哦，你會會會下啊咧 forehead 啦。啊。 forehead 彼邊做係個胖啊，嗰隻我是用尻喙的啊咧油咯。哦，啊，這邊下就趁下面，就要下物件啊，真，你咪是女女講未頭個，你就會 accident 是弄到個被割到頭咯，油。羅羅羅漢頭。我都是講這邊咧，攞佢本潮咯。你這是人欲做予人的，伊你你會成個你 side profile 較媠，一邊徛較拖，然後是欲用油來拍來碰。一直你看啊，較濟真濟明星啊，吼，樣頭有淡薄淡薄拖出來的，了伊常常講有 shining shining 的哈呢，就是用啥等你的。哦，開 cushion 啊，頭遐 cushion 的遐，地冧地冧遐。了，OK OK，了你會使成到底抽油出來，你較濟欲抽油，到底倒會抽，到底人來說講有成個我阿龍呢，嘛是到底腰會抽咯，會使哦。會。你當然抽油，咱講抽油我較嚴的咯。啊，抽油，你抽油吼，的辦法當今你當然用掉的啦。latest 的辦法是按怎抽的？我舉一針咧，塗塗藥，塗咩藥？塗塗海，塗海塗海了了。我用拍肉醬的物件。就是我拍肉醬的物件，都是死白疼的物件。對對對，你得得疼啦，這無伊，你看伊 procedure YouTube 會看，伊吐啊吐得大力的哦，哇快啦，問題哦。哦。我聽講抽了過後，伊閣會整的，毋是？我佇幫個彼個 WhatsApp group 裏面講，有一個 plastic surgeon 佇講故事啊，哇，男仔就跳出來啊。Send me the link, send me the link。你我無講，當叫佢17個人聽啊，當叫我無 announce 過。那那特別硬咯，一個。是啦，敢若人敢若人欲欲知欲講的是講毋敢講的。咱嗰是拄著佇 Korea 網銷銷。係啦。We have a Korean plus. 就紅講。 Surgeon 點 spell 啊？S S E S U R G E O N。 G Surgeon talking about 老官就係啊，奶狗有講福建話。哦，笑哦，OK。 It's the branding repositioning 你知道？很難知道，抾面抾身軀來揣普吉樂君。你普吉樂君，那是我我啦，你講話抾面抾抾面抾身軀來揣普吉樂君，予你免吐魯菇。毛毛菇頭一個來。頭一個就是毛毛菇。毛毛菇你欲知咩？毛毛菇？呀，我啲翕翕小影佢叫 Alex 翕小影翕㗎，唔知道你。然後 OK，所以當然講啲老骨，我欲知條腰嘅，條腰嚇，嗰時間伊自己當今有一個新的啦，US 的曉，聽講嘅是，我唔知怎會知呢。我捌看過。所以是有做功課啦，時候都我做功課，你知 research 到落去哦。YouTube，YouTube 因為一個是伊成個用 ultrasound ultrasonic 來播，做伊有線，所以你免吐按呢大力的。你捌聽過？啊，可能唔好，因為伊可能會會會會 damage 到你的 nerve 上。哦，啊，你抾著吐甲袂袂甲袂啊？抾著吐的話，我吐伊內面邊嘛，你吐你的彼个油的邊的嘛。你 ultrasound 是規片個了，掉個了嘛，規片下落去是使 scan 個了嘛。 I see。所以攏共阮吐過 ultrasound。嗯。哦，樣是 ultrasound 是伊講伊會空的時較細的啥物，了了伊是伊是趁數免開上大數，毋知袂記啦。你 OK，了你吐伊的時，你是毋是？ultrasound 無，ultrasound 是啥物？ultrasound 是破你的彼個油的彼個啊 molecule，伊破個細啊，嗬，了就 suction 出來，伊伊毋是吐出來的，關鍵是抾出來的。所以你抾是想 scope 伊的啦，你慢慢 scope 對對。對。了你抾是怪大力本的嘛，你就吐掉。是咯，快大力本的。吐吐吐吐吐吐吐，了你就欲就是共你講，去說死刀的是是毋是老公普普吉老公共你講的阿龍？伊伊有講，伊有講咯。了按怎我看你都無咩有油，就欲說死刀我嘛是死。我拄落來點聲，我直直驚搖攏毋知呢。我誠歹命，誠艱苦的攏知。我知，我當今嘛是金條啊，油肉肉油邊啊，我佇網看就夠嘛，我攏看啦。老公，哎呀，老公看我袂著免，老公我未看著啊，南西來，南西來一頭。然後倒來，抾面抾面，OK，抾我欲抽油啦遐，我特別去洗頭的時陣嘛是這個。一刀的嘛，是講做一刀的嘛，毋是做四刀，伊是怎講？四邊為做。哦。四個 part。哦，I see。So 這邊是我係後尾咯，我後尾就這樣。伊個了物做一刀爾，咩？你掛定筍本是一刀做個了嘢。啊，無都破半粒目睭啊，好你半粒，半大大大大細粒，目睭大細粒。掛定筍兩刀就在掛，毋是兩邊。我欲知啊，定筍，你欸，當時喺 Skype 的人。到底啊？老公個佇啊，老公。有佇啊。老公，你做掛定筍啊？但咱講叫你講。做咩掛定筍？啊，南西講咩？南西。定筍。南西你講咩？南西你講咩？我聽袂著南西講喎，滴滴滴滴滴滴滴。做咩？做咩掛定筍？有人愛水啊，韓國人愛目睭大大粒，所以咪去掛定筍咯。特別看會出的咧，掛了伊目睭上較 extend 可能。嘿，人捌你的人嘛是看會出咯，特別毋捌你的人會知咩？老君。無毋捌毋捌，我本看會出。特別你是掛無好啦，掛有咧掛無好啊，捌看過掛好 OK。來講下老君，你掛定筍怎掛？我捌看過 video 啊，YouTube。我有幾若種，捌你真正一樣款的 technique 咯，depends on 你 request 看啥物 technique 咯。因為我的 technique 咧，捌你有，來說講有一個是用掛的，了閣一個是用 stapler 和 clip 的，了閣一個是用彼個菜刀手搭的。用用手拔嘅，拔啲內面嘅，你想往朝天數入內面，你成個做看點波呢？成個做啲主權人肯定是啊。對。哦。欸，特別伊目睭伊你做好事過後啦，啊講久啦，做好事過後啦，你會垃圾就硬久的，就講你會知講你做過。未，你看你感覺袂對。感覺袂對啦，哦，OK，按個不要緊。你愛你你都定損啊龍？無無，你講就白喙機啦，你白喙機後，你會感覺到的咋？白喙機白掉是疼是感覺到啦，白過啊關事啊。跑了跑了過後了嗬。啊對，本來你關事啦，關事。你看我係喙機呢愛我白啊，你一年我都我都我本是應該關事嘢啦嗬。所以咱目睭我欲講過定損，你有達種的辦法是其實都欲用無相的辦法咧。 It depends on 人家己的，啊，彼个人家己的 choice，人的 patient 的 choice。我 introduce 予你講啊，我有幾若个彼個啊 procedure，你看你愛佗一款佗同款的 procedure。伊个了伊效果是效果咧，伊的 effect 咧，effect 來說講 effect 啦。加了 effect 出來咧，阮有無相的。哦，看你暑假按怎會款的定損啊？有 example 咯，我看著拍拍釘釘，拍釘釘，拍 stapler 拍 stapler 會按怎了個你 Q 數的是閣無相的按怎了個割的，我看著割的是用割開你目睭皮，了入去內面再摕一個 fat 出來的款呢，了個個甜就對的款呢。你係是對，啊你是其中一個 technique。你是割啦，但係你講開刀啦。對。欸，我有，就講500箍啊，500箍會做啥物物件？你叫 ICI 拆 ICI 拆落啊，500箍。500箍你會使較早睏咯。袂啦，你500箍袂袂啦，三艱苦。你往袂。欸，現代啊，會做的袂？會做的。哦，你係咩？你是係咩 bleach？無無無，我是割伊內面的油出來。哦，特別烏烏咧？因為烏烏就無伊嘛，伊油這才是你油佮你血筋佇內面的嘛，我割掉你油，他們血筋抽掉。是油來啊？血筋啊，無血筋就烏啊。欸，我是垃圾油，你無血筋。無關無關係，垃圾垃圾無垃圾啊，血筋是血筋啊，你筋是筋啊。哈哈。冰冰哦，血筋毋是筋，筋嘅血筋落落落嚟。哦哦，血筋。特別如果哦，你會垃圾個啦，特別如果 capillaries 無。你血無過邊個咯？對，血無過邊。你咪是死去咯，你目睭看嘛，一點咪落地。就是講彼邊嘅肉是死去咯。無啦，無無無死的，無死的是講你減減啊個血的，彼個有別個 branch supply 你血的，特別是講彼個 branch 無用啊。哦。我哦 OK，我看我當然我是注意到看我家己目睭。我若是欲做，哎呀，你閣未看著老君。我當今叫 YouTube 的人看哈，我一邊有定損，一邊無定損啊，亂看一邊較媠啊。我嗱定損，是咩？你目睭用來食物件？欸，這開批啦，開批，開批。等我行較較無咧食物件，無咧驚。反正我拄著這毋是割割目一頭，毋是定損。欸，我出來目睭呢。欸，啊，按呢，我若使較精神咯，有較精神吼。你目睭媠啊啦，免了啦。嗱，這邊的無呢媠，這邊的媠大。你是無夠長哦？啊？你是無夠長啊？你定損會痕啊？定損的痕無夠長，我無定損啊，平時啊，我無定損啊了。你無定損，特別好彩你目睭大粒。啊喏。我知啥物事我目睭大粒無？因是我老的吼，我這邊都無老落來的時看目睭成個大粒呢。但是我這邊無的時我目睭大粒咩？欸，特別是我愛去做吼，我近來愛做咩？我愛做彼面試。哦，去。哇，你的面，哇，你我的面上個你含金病可能，怪袂。欸，這濟人，這濟人。啊，那含金病可能翕相應該會拄爛爾。你話我本無愛做甲上個彼種的彼種彼種啊 grasshopper 可能我買啦。grasshopper 們。係。啊你閘門啊！有查濟人。我知我知。特別特別做成閘門可能啊，真正真正假戲嗰邊。啊，就假戲尖個上吉啊！誒，毛毛菇叫好啊，咩啊？我聽下，使聽。 John John the room is full. Alex send 我的小英去了，แล้ว我不要緊啦，我佇外口，我佇 YouTube 面聽啦，你聽講啦。 OK，走啊走啊，send 我小英去得咯，伊 send 小英去得得咯。伊就是 send 去 chat room 是看袂到咯。你準備 send 小英？聽，伊欲予老公看伊的伊的毛。哦，伊伊愛扣本啊。伊愛該摘大毛，愛摘毛。哦，愛摘毛。啊，攏無予我講過，叫有定損還是無定損？人講啊，我捌到啊拄著老公是叫伊做。你家刮啦，別攏嘛是刮了。跟住有幾若人，幾若人是偷偷講，text text text 講阿龍阿龍啊，你予我伊 contact。誒，我我唔係講，啲姐我唔係講，你予我 contact，我家己去聯絡伊。係啦，你無啦啥寫較正線的呢？定損。有啦，有加減啦，就對。特別有陣時你開了都毋是按呢款的喎，可能。我是驚講伊無100%的效果，伊是成個出來時變做成個嘅條深深金糊啊。啊，是咯是咯。欸欸，我問你句問你句，我我我我這個後下底咧下海啊，淺的位啊，下底個紅管啊，真濟毛的。所以我平常時我跳啊無清氣咧，我特別驚嘅啊，斑毛的咯。欸，你邊的毛啦，一見啊，敢若會使予伊斷掉去的。會啊，頭頭版你彼个伊个 follicle 很彼个很版掉很 remove 掉呢，就無無無聲啊。就白刀就無啊，咯就。嚇。 OK，我下禮拜咁都 make appointment。欸，有我看過，伊有影下跤有毛的。你看過伊下跤的毛啊？哎喲，老過啦。你捌看下跤毛啊？下我咪真係看你下跤毛。我咪看到咯，我靠毛的。你下跤毛啊？下跤毛特別。下跤無，我共你講，男仔是啥物物件看會著的，你我你袂做半項的這個。是咯是咯，我我傳。你做半項的，你這徛佇面前，你徛佇面前，我當伊佇房間內面，伊本看會著的。喂。喂。幾條毛嘛知？你幾條毛？我都知啊，我我算看者。你看到我目睭，你知啥物事感覺著大粒我毋知。你看到我的目睭，actually 是閣較這邊爾啦。特別我我的老的啊，當今我的這邊啊，我的皮削落來啊，吼，變做看起來我的目睭較大粒。無啊，我看我看目睭像像一條痕款的啊。一條痕。就對啦，你是 doctor，你看甲了目睭嘛一條痕的，你甲了特別開。無啊，我欲講，彼個目睭目睭邊仔人講成個有彼個魚尾紋啊，咧虎尾的。哈哈，我就是有虎尾啦，當今。你拍 Botox 啊？虎尾啊，彼個虎尾會會會會會收掉的哦。我暑假我賣賣掉啊，還是賣掉？賣掉會啊，板塊板塊較闊的嘛，板塊較闊了，了甜到甜到短的嘛，甜到短伊就變無的嘛。虎尾，欸，虎尾毋是做你目睭看較大粒咩？佔線了就有。內面甜的內面驚，你想是佔車啊？嘟嘟嘟嘟嘟嘟。你阿龍阿龍，你講虎尾是毋是當今我講的？你袂看著？等我哎呀，就係我看袂著。攏開 Skype 啦，攏開 Skype，咱 mute 掉伊聲。特別你的虎尾吼，我是驚講伊會無，你會你是講虎尾是毋是成個講你目睭會接條為線咧去甲正手邊倒手邊遐邊去？無毋是，我的目睭尾就是我我我的彼個彼個叫咩啊？temple，我 temple 彼邊的，毋是中我鼻孔的，是我耳的。哦哈，對啦對啦對，對人講的像啊像。我我捌想過細漢時，捌想過掛定損過咯。你目睭細咧？曉細細漢就講掛定損，攏毋知曉本啫。曉啊對對啦，我這阿頂我毋知個10歲嗰陣時就想欲掛定損了咯。無你知啥物事？因為我會知啊，伊有彼个 make up 的物件，伊有頂到有賣一个彼个，像個一個 Scotch tape 彼個，特別是目睭的形的啊，彎彎的呢，你聽打到你目睭皮啊，伊擠你成個有定損去啊，攏捌知，攏捌看過。啊，捌啊，定定損的彼个 sticker 來嗎？哈哈，我 ex girlfriend 有用的。哦，是啊，伊伊伊就是做你做彼个定損的 sticker，我是捌看著啊，是我去 try 的是哇。成個規人無相面去，特別我買喎，我當今我 feel 到成個我無我成個無上人去咯，我沙刺成個較凶的咯，有定順的時。是咩？你去整容就是愛你面無相嘛，你整容面相無分別咧。我就是講我關事啊買啊，嗱你無話沙沙刺較凶咩呢？這邊，這手邊，佢這邊。哎呀，無去啊，我膩就無啊。欸，我欲知曉伊個三个無相的 technique 出來的效果是比無相呢？啊咧，我用甜甜的是較會，我較簡單簡單咯。了我的 procedure 們較便宜哦。了，彼個啊 stapler 款的呢，阮是當年阮是無講誠貴，了掛的是較貴哦。了有較好，呢是較貴。伊個 result 呢出來是敢若敢了是差不多像啊，tapi depends on 那個伊 depends on time limit 啦。例如講你阿個過啊 20 years 啊，啥物啊，伊會看起來有淡薄無相哦。無講真正明係明顯啊，tapi 有淡薄無相。了若是你做開刀咧，會打較久。像阮的，伊個彼個可能，伊個 tahan 阮是像的，tahan 的 limit 是像，tapi 無伊可能因為你 20 years 過啊，你的 skin tension 啊會較 weak 的嘛，當然 skin 會一來直老的嘛。了伊個 skin tension 一來直 weak 的時候吼，你可能你會彼個你目睭啊，對看，伊個 double eyelid 咧，阮是可能會較淺去咯，按呢咯。哦，較淺去較無呢深啊，OK OK，明白明白。了，這邊是你有三項款咧，除了價錢來講，若是講價錢無關來講，你 recommend 咧，毋是講你是 surgeon 啊，而是你是我朋友啦，普基啊普基，我叫你，你話介紹我做啊，這款的定損的掛法咧，你按怎按怎？還是我毋是 doctor 的話啦，我。但是你毋是 doctor 啊，但是你家己欲做啦，我叫你共咧做咯。做個了啊？按怎做？甲了，幾身軀？無，你叫你 staple 個尋個尋 Q 數個個拍緊落按呢，共咧做個了啊？哈，因為你更加趁鐳嗎？無咧，你伊伊特點是一個 ben，伊有啥啊？伊個 benefit 這麼是有人較貴，你講閣欲做呢？啊，伊這就是講清查是佇哦，較較濟個個人個人的彼個無相的嘛，因為我老君的話吼，啊，stapler 是第一用的 technique 來，老實講，我老實講是第一用 technique 啊。第一用是第一用做啊，是第一用咩？第一用做 technique。 OK OK。我第辦年啦，第辦年啦。無，彼個閣是 Q 數較便宜，因為彼個用 equipment 的數。哦。你使講 stapler 伊阿個是按怎做？你 explain 下。 Stapler 是講，我是想一個 stapler 那物件 equipment 咯，了夾你抽你皮出來，你目睭抽出來你皮，了 clip 落去，了下 heat heat 頂的，伊彼個伊 point point 頂的所在是有 heat 的咗，了 heat 頂 heat 頂啊吼，了成個燒你的彼個內面的油啊，燒你內面的油，予伊共揪伊啊，揪伊啊，了你看起都伊內面都成個定損。定損出來咯，按呢咯。哦。會打下牛骨啊！彼個至少10年10年無問題，按呢。哦。哦，免轉去 maintain 的啦。免的免的。我成日講咱去咱咱去啦，龍溝，逐逐逐逐月一個就去邊掃龍溝，無龍溝就窒。啊那你抄幫啊，閣直直幫抄。了了若是了若是彼個啊啊 Q 數的呢，按怎做？我舉一填一個針，填針落去咯，填針落去了縛縛佇內面咯，縛佇你皮內面，縛你目睭的彼個內面，特別你冚目睭時咧，你看你冚目睭，你看起來是像啊講是按怎講咧？看到一條線。看袂著的，線是看袂著的，特別問題是講啊，冚目睭時就。伊的數就無 Q 無 Q 咧目睭咯，了了你開目睭時數就殺 Q 咧目睭皮咯，了開眼你目睭皮就變兩兩兩條痕咯。按呢咪是上個 nature 咯。嗯？你看的是無無定損，開是較定損。對。你 means Q 數未擺本我被 consider 可以 Q 數。了啊，嗰一個，你嗰一個開刀呢？開刀一頭一頭定順了咧，一頭定順咧，你看目睭開開目睭是定順了。你咪是只眼去咯，看目睭是。啊，伊伊可能你感覺到，你這就未未感覺到按無按呢？哦。邊個可能有款啊？目睭未冚不了，你看人哋掛起啊。未無無關係，未未未無可能係你 case。哦，欸，特別有咧刮甲無好勢吼，看伊出真正。你刮無好勢，你是出出係咪啊？Double triple triple layer 十啊 four layer 可能。你刮傷濟，刮無刮無好嘅。有咧刮傷遠哦，看到像個金魚咁，看會出咧對哦。有咧誠媠啦，有影看袂出啦。有咧是誠後尾一看知伊叫伊伊目睭抾開啊。有咧，我有咧食假啦，看就是講。假啊，會食假。伊有咧，上伊上個一個 scar 爾咧，伊無上個講目睭脫。啊，剛剛剛一個 scar 爾，予刮掉規數啊，爾。 maybe 彼個是較舊的 technique 啊，maybe。我袂老管看，我袂我袂會啊，我袂會效果是啥物安尼吐掉的。我咪是我閣莫講上上舊甲頭，我欲頭前成啊，頭前是 still single lid，特別。後尾有淡薄，你看到有淡薄會 fall 呢？啊，可能都會使 try 下你咯，會使 try 用下你結啊 suture 嘅，suture technique 啊。哦，哦，OK OK，所以哦，特別是講你愛無相嘅誒誒效果，伊就你就用無相嘅 technique 來做，可嗯，suture technique 是啱啲暗類，就款你講嘅係你啊 effect 咯。哦，成個我係頭前那個尖嘅位啊，佢邊是 single eyelid 不要緊，特別去個 boy 咧是啊，because 我當今吐我家己目睭家己吐下，我本是我我未看到頭前嘅嘅定順嘅，我可能看到後尾定順，我我白搭掉落來。因為我不叫我肯定講咧是我家己 Skype 嗰時候你看。我看到我我看到我我我我開了彼个 YouTube 啊。哦，OK OK，來我予你看，按呢按呢。等陣我 consultation，等陣，嗱按呢我會按呢。誒，等陣唔對唔對，等陣買啊盲做，盲做個，盲做，我去緊張啊吐袂掉。哎呀死，等陣。啊啦，誒唔對，等陣等陣，我去緊張。咧啊呢，對。阿妹呢？啊，頭前，我我係淡薄 delay，所以我係看到。啊，然後呢哦，然後呢話，你你你欲用彼个用 stapler 較好，stapler 的效果會較好。哦，欸，當叫我 demonstrate 予人看啦哈。了你你用 stapler 的時陣，淡仔，了了閣有呃，按呢，若是按呢就黐咪咧，按呢咧，那按呢得假咯。按呢，伊是只一頭一頭就佇頂面爾，你知無？伊就佇我的 lid 的頂面，我我予你講看者。這個就假啦，這這是假，這是假個，因為看到後尾閣一塊我的 adapter 佢拖接掉我目睭。這个可能是彼个用用掛掛的啊，掛出來是按呢？哦，我買。因為你知我我袂會是，because 咱 Asian 的目睭吼，我袂 keep 伊的頭前的這邊啊，咱的這這叫咩哈？這伊個尖目頭，目頭的尖的，我袂 keep 伊彼个，我袂我袂後尾，所以我袂較伊伊定順無按呢出啦，伊定順較深的，較深目睭哈，當今哈按呢按呢，我當然做對啊，finally。什麼你講啊？什麼你是講啥物啊？啊，用用 stapler 啊？這款用 stapler，這款用 stapler 是 effect 最好的。我 feel 到按呢較無按呢 drastic 啊，我伊伊會較 stapler。 OK，我明白啊，個辦機 OK 啦，現時做。我去我可能去咧 office office 的咧 Max 買伊個 stapler，自己釘，第二櫃啦，就是。我都袂使講，袂使開刀啊！按呢款的我買頂面的。小氣哦！小氣啊，小氣啊！至少到這正白白摸喺頂面，白白摸喺頂面。欸，特別我看人少年時做哦，到老的時候會真正明顯的咧。哦，maybe 咯。所以講20年就欲去扣 crystal 啦，去去去啊，warrant 誒有 warranty 哦，20年後。去去收浪膠嘅。啊喏。了一个杯咧，一个杯，一个你你無啦？欸，我若啥我老的時候，啊，老君你看啊，這邊的肉啊，都愛老慢吹落來啊，你咧愛做彼步咧 Q 啊，Q Q 皮啊。哦。 Q 皮啊，無就拍咧 filler，我叫 filler。要被 add。好，拍你咪拍 feel 咧，就可以碰啊！你咪是目睭真正精咯。無，我拍啲拍啲你咧，按怎講？你目睭頭頂頭頂邊，你就係你白毛頭頂邊。啊，這邊嘅。所所以伊 lift 起來，伊較胖啊，變做 Q 的。對對對對啊對。啊，你咧較好做這個較好咧，還是自己來面 Q 熟啊好？Depends on 達達達達你。我看我今日你看你這款的咧，因為你你講你講你袂買的邊啊，Q 數阮會阮會做掉的，甲了會做掉的。了因為彼款的 technique 嘛吼，是較會我是甲你講用用彼個 stapler 是較會講。特別了夠安全。我彼款的哦，彼個 technique 夠安全。我是當今我食頂到時我欲決定時當今無，因為我當較老的吼，你看到我目睭尾啊。伊目睭尾的白樣會做我看，上個我目睭較大粒呢，所以我莫插伊啊，但係我是講，目睭你若是嚼皮啊，這邊嚼的時陣好啊，我下底我毋是我骨骨嚼的，我這邊目睭底嚼的時陣就脫。脫，我掛掛掉你彼个一一一個粉，掛掉伊个彼個啊抽出來了，掛掛掉你一片的個嚼嚼做好你。你欲開頭仔。你欲開個女來做，那個兩兩頭兩個杯。哎呀，我欲做個濟，哎呦，等下我條肩，哎呦，我無得落條肩，我一頭面在咧皮，下去頭頂上久，我會發到邊條肩，當今我有新的來，我新招來，等會介紹新招 Skype 嘅，啊 Skype 彼邊嘅一個人嘅老轉啦，Skype 邊新招是啊。你名咩？你小笨笨的你名？啊，記莫清。哇，咩燒啊？記莫清，記莫清就是小便便了。啊，你們到你是到紐約嗬？對，是是是。啊，歡迎歡迎歡迎，新招來訪問一下。你按怎揣按怎聽著揣著邊個福建的？啊，嘛是食福建麵款咯。福建麵本，你是去揣福建麵 recipe 啊？邊個福建炒出來嗬？是是是。是，人你當去去揣，人特別啥？按呢濟人揣邊個福建嗬？按呢揣人去揣福建麵嗬？人的邊個福建麵煞閣較懸，特別啥誠好就。有影的，我垃圾講人本是揣福建麵揣。見得濟 can 了。哎呦，揣著福建麵就揣著邊福建，OK。你是做幾年啊？揣著？無你甲揣著呢，啊個可能啊個一年可能差不多。哦，你你到你到佇美國做偌久啊？偌久本了咯，啊個有15年可能。哦，OK OK。你頂到你是檳城就到到到來檳城人啊？檳城佗一個？啊，到到檳城咯。啊，佗一個誒？鋪佗是鋪地噶，是陳振邦啊，是大陸八行誒，還是布地骨？啊，是鋪地，鋪地是我我 super 邊位。哦，欸 super 啊，新世界啊邊。對，是是 Burma Road 邊。哦，笑笑。super 啊，我是第一次第去第自家去 super 嘅。欸 super 後尾彼邊嘛是有福建麵，出名。啊是，然後佢睇食咱來。都學 steamboat steamboat 嗬，steamboat。原來原來。伊名咩名？點知我無你較去呢？你知哦？E D E D。對對對。慢慢我食物件使，我我我欲食馬來西亞物件，誠久無通食著了。你是怎？你是怎？樂觀。哦，樂。樂觀家己一頭講，我嘛當會啊，小姐。欸，這攞都彼邊無通食。哦，福建麵，福建麵無通食。老官老官啊對面領啦，老官，佢佢隨較濟，我介紹，如果伊較較濟咧掛定順的嚇，你就等對面領就見面啊。啊，老尾去韓國，韓國啊，你你我問啊，巴魯加來新椒啊，金毛青，我當講掉是 plastic surgery 啦。啊，扣面扣身軀啦，你捌想過欲扣面扣身軀過啊？嗯，毋捌哦，實特別我是頭頭聽人講是定損，我是我我目睭本是無咪定損款，所以我是袂袂定損款咯。哦，你使經有啥項啥種辦法咯？就冇聽到。啊，是 staple 嘛，係嘛？頭一個。 staple 較 Q 線啊 Q 較較較 Q 數。 Q 數唔 Q 數唔是講出面美國有通做本咩？唔知啊，應該是有多啩。主阮做的啊，美國多主美國，阮覺得 plastic surgeon 的彼个所在，覺得是同意的啊，規世界覺得像的嘛。哦。你都想過欲割定損過啦，這這一泡湯我啦，就可割定損真正。啊，就是講咯，我等到一個到到佇 college 位一個朋友，伊是到 Burma 來，伊伊用伊用彼 Scotch tape 啊，伊黏伊目睭啫。黏到成個金金款，彼目睭，咱陣你開看看目睭，成個金金金金金金金款。對對，我知，但我無講著本，因為我知，我就是講我10歲呢，可能是我知有嘛，你定損的物件，喺度黏你目睭的啊。所以我看當金嘛頂較好啊，當去做 mat 咧啦，伊做一個無得金咧。是啦，規子是看到伊目睭膩膩膩膩啊，你。殺鬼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 呢就。對啊。stress，看本 stress。 OK，閣有別項物件咧，閣有別項，就是我欲問過哈，就是欲問啊，南西你欲掛咩？我講我做我面啊嘛，面上含。哦哈，掛四面，我欲講你面，按怎做開面洗起，應該寫骨的咋？寫啊喏。來講樂觀，普吉樂觀講。我有幾若種的寫骨辦法，因為寫骨是真正 complicated 的一個 surgery 來的。我你款 surgery 有分誠誠款的，我有頭頂上講，啊個骨頭目睭邊仔的骨咧，邊仔彼邊有一塊骨，我是割了吼，了予伊敲入加入南部的，彼款的，彼個等於就誠艱苦，彼款等於就差不多至少賣真正濟千哦，彼款的，至少至少至少四五十千哦。了閣有另外一款的寫骨咧是樓跤邊的，咧啥講啊，親切那邊的寫骨。哦，切有 OK OK。切那邊寫骨咧，兩邊嘛，咱的切是規規片仔嘛，兩邊嘛，了我用分我用分講啥講袂袂寫好了，後切那邊閣欲閣欲規扣過來，有的人像講切那邊切那邊有共塗拖出來的話，你成個話，成個話。嗯，按怎？啊是你共拖出來話較快的人啊，有的人是講哦，看彼个真正無媠嘛，伊較快嘛，像啊美國美國彼邊的人啊，較是快，伊會真正快嘛。了，人看彼無 sky 話，就是講掛了吼，往搝予伊蜈邊仔搝予彼个共彼个共尖兩波，予伊變尖起來哦。哦，按款的哦。這這伊這邊寫吼，伊的伊的 jaw line 不就成較 narrow 去，對。對。你隔了你講，隔了我每日做的頂啊，因為我的我的這邊這邊邊啊，無一塊邊個了，我無咪型的啫。特別我瘦的時就 OK 啦，肥的時當今我較無那型。你跤做位跤長。我都看伊的。啊，好看小英，當晚你曉行來啦，就想想睇行來啦，我 show 你。你講啥物南西？做位跤長的，我早一個朋友問。哦，做位跤長啊，鬥的哥。你做喺跤較長，伊做喺較瘦的，但係伊講做喺較瘦。哦，長袂啦。你看瘦啊，看成較長的呢，是哦，baby。未落觀看。講袂較濟，叫你，伊叫你死死掉去啊，淘汰做。條腰啊，你會看彼個瘦啊嘛。啊，條腰啊，就看較瘦啊。無，特別你你，特別伊講你做予人跤較長去哦。較長啊，較長是袂哦。人的海是袂愛啦，人的海是。正關第一呢。嗯。無，我問過幾兜，伊講攏去死甲用了，淘汰做死。死的人。啊，做這死的人。啊對。而家應較清。啊我未攞個你第一普通，等下第一濟人愛做的到底韓國是蝦米 procedure？卡咯，你講做卡山。哦，normal 講正正做的啦，是皮講嘅較濟哦。老實講，來來來，先講下皮講嘅是較濟咯。來來來來來來，咱來訂鼻孔看者。鼻孔欲欲做啥物？按怎？我鼻孔我食是我家己鼻孔啊喎。有的人鼻孔是較較較較較快咯咧，伊啥嘛較扁較快啊。尤其是可憐的人的鼻孔啊，伊是較扁較快。了了做啲就是做係較尖咯，了可以有一個 angle。等我看，若是我做，若是你欲做我鼻孔，你欲按怎做的？你欲做平常時是做整較尖嘛？這邊上整圓的時候，咱當人面整圓嘛，然後做係較尖嘛呢？無水咧，我看袂著，無水，有我看看你怪掉。了後明年老我鼻孔水 OK 啊，我莫做啊。我說我欲煞做別衛生，欲抽我油先。伊做咩過嚟查某樣會牽的水啊？做咯。甲了長長，毋是長長，甲了瘦瘦細細。啊，你無聽伊講啊？對。老君就是講個樣做，樣是做彼個咯，做。逐逐肯做咩？我看著 from 18歲到到80歲，到了跤本按呢水喎。你真濟人，真濟 majority 人做。樣會整來呢？你莫會跤較較瘦的 slim 的咧，伊會 from 伊的大腿吼，到伊的跤下跤本是瘦瘦的。大伊，等下我冚咗個。你遮講咩事？一高。哦，真水的，我看著逐逐肯跤了水水的。啊，就是去。是哦是哦是哦。你去聽。哎，跤較水爾，逐逐肯本無可能逐逐肯 100% 哦，100% 哦。你去看人的那跤水的吼，啊不抽抽過做你跤的時，你按怎抽就倒來，按怎做伊跤瘦？ It depends on 你的彼個胎嗰邊，尤其是你胎嗰邊呢，因為咱 normally 咧，你看人跤，你徛久的人啊吼，你的跤會較粗你知。 muscle 是啊。嗯，你徛濟的人啊，你跤 muscle 會較粗的，了 muscle 較粗的，了了你閣食較濟，人人咱亞洲人因為，咱亞洲人，咱馬來西亞人是較緊食的嘛，出名就是食的嘛。嗯。你你食咗濟話無變的嘛，你你徛咗濟，你你食咗濟，你你嘛肥肥矮矮咯，嘛無水咯。了了按怎按怎你去抽抽跤是按怎去割跤咧？你是抽油，嗰啲帶下邊去抽出來。對。吉利啊！你哋吉利啊！我看過吉利哦。你就是吉利，特別你做時你都毋知。欸，有試過咧。欸，特別甲了 surgery 嘛是有 danger，甲了有是有 risk。嗯。你來說講，你你你行出去，予車挵嘛是有 risk。計啦計啦，我仔買買車，我仔去過嚟啦，予你予你做我的我的阿公面。這毋是阿公啦，你毋是講啊花枝，毋是花枝啊，真啊含煎餅。含煎餅，含煎餅。是雙佮阿公，還是雙？嗯。然後閣有別項攏，別項較尾予人機會問，欲問老君 surgery 欲做，啥種無相款無相款 surgery 較尾問。閣做物咧？會做彼個，有無彼種的下跤做開，無做彼個下跤物件較會的，是毋是有做彼物件？有啊有啊，做開薄薄的，較薄薄啊，較會的有呢。彼個彼個毋是我的 feel 咧。哦，特別彼個毋是我的 feel。你是 OBG OBG 嘅會使做 OBGYN 應該做。我無有阮有 plastic surgeon 有，特別我我毋是做彼個 feel。哦，是是。嗯。了，等我想看，你了如果除了做，逐擺你講的物件，閣有別項物件，你你有做的 procedure 我無講著喲。鼻孔咯，尤其是鼻孔的所在咯。鼻孔的所在，你說講鼻孔啊，因為阮鼻孔閣有成日講有個人啊，你你成日講係假物件，你也可以嘛定定的嘛。你話欲做開較 flexible 較較成日講較 natural 的話啦，你會會叮當叮當咧成日普通咱的話咧 soft tissue 那按呢啦，阮是夾阮是夾魚仔的彼個 cartilage 哦搬過來。哦，欸你魚仔按怎薄變去哦？無無無，你看袂著，欸，魚仔邊嘅，較你這個刮一地出來呢。哦，等陣，哦哦哦，你下面下就是，嗯。那我看下面，好，咱看下面的啊。等陣我開起來先。下面，下面呢隻 drastic 嘅，你看到？耶，before after 啊。啊對。哦哦，I see. Oh my god，你一刮起啊，一刮一個接伊啊，你只寫一地起來可然後按怎接咧？伊會 flexible 嘅，這骨。呀，我無伊伊骨佇佇佇下可能了，我釘釘就釘起嘛，screw 起來。伊袂 gap ，screw 起來咧。伊會 gap 乜嘢拖開眼去，伊會空，伊會胖。哈，無無拖，我一頭一頭條條，彼個條用 screw screw 起來呢。特別你 screw 起來咧，咪是特別伊，你看到你刮時，咪是咧，是你刮爆，say 3 millimeter，還是 2 millimeter 刮去，了。 3 mm。啊，2.2.5 depends on 你個個人嘅你 feature 不相，大家 feature 不相。我怪搞本啊，我猜，所以 2 to 5, 2 to 3 millimeter 刮起啊是，伊係個 gap，你 screw 起來是本是 2 to 3 meter, 2 to 3 millimeter 是伊較少去。差不多 2 to 3 millimeter gap gap 是無嘅，伊 gap 下邊是往時頭小 remove 掉嘅嘛。我知影你特別你你是 OK，我我無 understand 是講你刮起一空啊嘛。你接起來兩邊嘅時，你骨會有有 flexibility 就拖開兩邊 gap 啊，放起來放。有啊，有啊。哦，你是拖頭前個接，欸，哦，maybe 是拖頭前個接，呢邊就無人看拖去咯。啊。哦，要驚我唔知拖拖煏隻字去規邊歪去。我驚。OK。啊，這這這這只講下。啊，講。若是講 plastic surgeon 啊，伊攏著愛 artistic 哦。對啦，伊 plastic surgeon 特別 artistic 哦，你得再看咧，按怎個是媠，你會做出來嘛？我我有做過 CT scan 的，我我我欲有做一個 CT scan 看你 bone 的 feature 是按怎樣的。啊，我 CT scan 3D reconstruction，了共來看你 bone 會會會會按怎按怎做。我共來 design 了，共共下來共共來共來開刀的。你講毋是 artistic，現在是開刀咧。你講毋是 artistic 啊？你講啊！伊是講是講，你特別會曉分，啥物是媠，啥物是無媠哦。你會曉畫出來媠哦。會啊，我共你我 feature feature Asian 的 feature 嘛，baru baru 是我做 Asian 的 feature 嘛。哦，所以個無相的，紅毛 feature 個無相。無相的，Asian feature 佮紅毛 feature 無相的。是毋是家己愛？因為叫遮講，你講咩？是毋是家己就愛會曉畫？你免講會曉畫，你欲知講啥物是媠，啥物是無媠啦。是啦，你袂你袂老，你 proportion 啥物個了啦，你都袂知講。我豆含含我我我是看 angle 的，我逐逐逐我加了是看 angle 的，你會幾幾 angle 一個 angle，你這這加彼個鼻孔的 angle 一個。哦哦，所以是 scientifically 算講你就你 from 這邊就最大個遐邊，按呢看就就這是算媠的。哦，那我們 golden ratio 物件。哦。來，閣有啥物物件啊？你閣做啥物物件？人無做的，上加啊，咱無講著過。鼻孔，啊，欲講鼻孔軟定我會知。鼻孔，你做軟的鼻孔定，你你是講咱下這去是講下 silicone 的地，你可能是定的啊？啊，伊有分的，是講有分誠濟款，有有分定的，是講有分軟的，是講阮有分彼个物啊，彼个半定軟的，是講較了有的。所以你是欲看你欲做做你魂欲做做硬啦，你成個一隻一隻格來講，你特別係較定咯，嗯。所以你時欲做尖尖咧，你鼻孔欲尖尖咧，整幼幼咧，你咪對係較定的咯。對，特別問題是講你係較定的吼，伊有 side effect 是講，你你會鼻孔袂袂叮當。耶！真正真，彼個啊，真無好 side effect。你所以我 normally 我我像我我係 plastic surgeon 啊，我無實際係反我家己係普通女嘅啊咧，啊啊 artificial 嘅啊咧物件落，特別我係女嘅物件落，然後我唔是干焦係女嘅物件落呢，我個天，either 是天價落嘅，後尾啊落魚仔 cartilage 來鬥起填起，啊無就是夾夾迄個夾啊啊啊咧死人嘅皮。來鬥鬥下入去好咯。哦，死人皮啥物？死人皮是一個 company supply 我的一個相款的物件來，了伊伊會 fuse 佮你的彼個你的內面的彼個皮啊，了變做你家己身軀的物件。哦，伊這是真正死人的皮啊？對。哦，喲。你講啊，你死人的皮是毋是？我看你 Facebook 啊，有 post video 講伊人是家己家己 manipulate 的喎，啲 DNA 下落去家己發起來啊。無無無，伊毋是按呢，伊只只咧，伊只只 normal 伊的彼個 theory 咧是，人一個人的皮哦，然後伊的伊人的皮死啊吼，伊猶未死之前咧，伊先割伊皮出來，了後咧，用 remove 掉伊的彼個 antigen，我 antigen 啥物？antigen 就是講伊的啥講，伊的白把把你。把你啥把你物體的物件，就講你係咯，你身軀內面，伊個你的身軀會排斥伊個彼個彼個是叫 antigen 咯，啊，了樣先 remove 掉伊 antigen 了，佮來包裝起來，你看，咧喺 freezer 內面，了你說講你愛用時，你往往往樣 send 過來，啲 US send 過來，吼，了往往過來喺啲 patient 身軀內面，特別往喺啲 patient 身軀內面，我會 design 講每日每日大地應該會。會會加啊，大地家係係咗樣款的。你有鐳夾無啊？彼個死死去的人。你夾伊皮嘛？你彼個是 company supply 嘛？伊皮是真正是別個彼個 company supply。你樣有予 compensate something 予伊啦，because 你夾咧伊皮嘛，是毋是鐳予伊厝的人啊？是按怎？是啊。但是，這個我毋知啊，這個因為這個是別樣 company 丟佮樣 family 嘛。哦，你個 family 啦，佢係做 surgeon。因為啊，你袂使講凊彩去夾一個，伊達就是有 give and take 應該會夾的嘛。對。啊，unless 是 donation 啦。啊。啊，unless 是 donation 就袂講啦。哇，我毋知喎。嗰這是啲，嗰這是 donate 出來的，彼個。 donate 出來啦，成個彼個 organ 可能。嗯。白白白白起啊，尋尋尋 body 啊，你 organs 起啊，尋你 skin 白白做嘅喎。伊個皮是都規身軀皮，為啥用是用伊面的皮呢？無無規身軀皮用的，我啊啊反正皮是 artificial 皮啦。哇！伊按怎割吼？規身軀的皮割出來哦。係。像咱食小丸可咯。哦，咯。來到一邊，來到一邊。割一個人的皮規身軀咯。哇！你看伊 website，我 send 啊你。喲，吉利哦，驚。買買買買，吉利。先先我看咧。我看我看。你看過這 video 哦，remove 這大波會底喎，規個哦。彼個是 transmission，攏總是 transmission 來無相的，應該無做過。啊。個吉利呢，割掉大波規地個了，物件出來喎。伊是係咪是割，是欲 transition 做查查某，還是割？欲割，欲做查某。一天不是。等我予人看這，哦，無驚來 website 無驚，耶，website 是攏看著哈。嗱，我聽到人講話，嗱，我聽到人講話，是是是是是是。Allograft tissue plus cell。哦，infused bone graft。哦，伊是肉，還是伊是皮，是骨？肉阮有骨，阮這是骨的，了拍肉阮有，這個是這是骨的，這是骨的 website 來。所以變做伊生咧，變做伊 infuse 嘅伊家己的bone 的tissue 嘅摻做一個嘅 tissue，你欲看伊就大地啊，使黏去嘛到。嗯，對。驚啊，閣閣有閣啥物別个 surgery 閣攏欲知。我有聽過講啊，你 rib bone 的啊。哎喲。伊毋是毋是啊？伊樣講是較大隻，人欲予伊較瘦咯，係是？伊個 rib 會底骨頭。哦，伊 rib cage，rib 啊哈哈，rib cage 嘅 bone。有，係你刮刮掉伊個 rib 先，係你。你是蝦米事哈？我無明白蝦米事欲做。係你 Dita Von Teese 嘛是去刮咯。哦。用埋咧瘦呢。哦，所以做係伊個伊減去伊個 rib cage 是做係較細去。嚇。哦，人說你是查某夠做，是查甫母做？查某做較濟，查甫無咧痟啊。小會較做了，小會較做啦。查甫愛變嘛去做。特別我捌聽過人 implant backs 過咧，對啊，你的 backs 你的 muscle 頭部的 pectoral muscle 啊，特別你是 implant 的。哦，啊你 Ken doll 咧。哈哈哈哈！啊你我毋是叫做，啊你是半點鐘我就做好啦，反正我是 implant，就我 implant 落 fat 落去。哦，implant fat，你 implant silicone 的哦。啊，查某，哈，無講著查某的咧 breast augmentation 個。So OK，你使 silicone 袂使了，你使下你尻喙油。我尻喙無油，你去使抽你腰的位哦。會啊。哦，OK 啦，你看。伊前面伊講物件敢若是會咋。我共你講，蝦米物件是白，我共你講蝦米物件袂是白。你欲做你面變做范冰冰是白。你會使做開無相爾，特別你袂使像個一個實得難。我當你有可能會做個，你使講，你使講，我也，那無可能啦。有個人的面是，我完全無可能，永遠無可能會變個像伊按呢嘛。所以這個是無可能咯，就。對。你想講，你欲變做劉德華的面，我們做袂著的。未完全像的啦。會。我講一個哈，我講。 Unless 一項咯，彼個人死了，伊的規个面會皮。立落去呢邊，你啊點冇？你而家會咩？你是講會咩？未啦。對，佢哋會。有一種叫做 face off 嘛。有啦，face transplant 啦。哎呀，face transplant。 That is the only option 啦。你想講係你明星的人，伊人死啊，伊人會變啊下路啊。 face trans，我共你講啊，face transplant 啊。 Andy Lau 2.0。你講咩？而且有一句，古早有一句按呢戲的，我 feel 真有意思的，伊是有一個人，伊是坐較久的，啊對，伊是歹囝來，伊是黑社會的，馬菲亞來，伊是香港的戲，馬菲亞黑社會的，啊了伊到尾了吼，伊有一個人弄車了啊，老君做伊面啊，伊說拄好共這個人是相面的咾。佮這人相面，所以變到馬達掠第一個伊咯。哦。有一句按呢戲的，啊，任達華做的，任達華做的。哦。我去食者。假如 face transplant 無咪，假如有幾種呢？因為像講 Germany 有做成功的幾種呢？真兩真兩真兩 case，真兩 case。哦，我毋知講有做過。 rejection rate 真 high。哦，rejection rate high，意思是就欲做伊 antigen。Kill antigen. Not just the rejection rate high 啊，even not just rejection rate high 啊，你 those all these major surgery transplant，你 from that point onwards 啊，until 你死當橋啊，你都會食藥的知無？哦。你都會食藥 to prevent rejection 的知無？哦，I see。 Even heart transplant, liver transplant 都是像的。了了啊！哇，規特別你面的 structure 的 bone 都無像啊！你放你面的 skin 落去，伊會像咩？無關係啊！你 bone feature 佮你 skin 無關係啊！伊往貼天落去嘛。了你說講你面，你我的面按呢看，你就欲合 suitable 的面，你才會 transplant 本啊！你袂想講，一人的面咧大咧，面咧細，就下落去嘛變 bulldog 老老按呢係㗎啦。會使 Q 的嘛，伊 bulldog 的面會使 Q 的嘛，你皮讓 skin 是 flexible 嘛，你 skin 係是無夠嘅話，嗬，你夾天落，你係是你 skin 過頭濟嘅話，嗬，你刮掉，夾 extra 嘅所在你刮出來的嘛。我愛我愛我哈，我欲問你一個我腹兜欲做的啦。就是你知咱老啊，紅毛棍的皮的嚼啊，我會使做較安樣。會啊，就是講face lifting 咯，我叫 face lifting。 face lift 了，了紅毛棍的皮你共扳較懸起來，所以變做伊無呢無呢 set 啊對。對，face and neck lifting。哦，OK OK，我腹兜我去老的時，我去揣你啊，我共老啊老啊，你皮也薄了，無你按怎去 treatment？腹兜變做 transparent 去，你個看著你食啥物物件吞就是閣看著。我講啊，若是講有 patient 來揣你啊，伊也老啊，你按怎做啊？會做會著啊？會啊，tapi 第 feature 是第好的 feature 啊，例如講你係是講欲 lifting 啦，第準的時間啦。For female 呢是阿個 45 years old，了 for male 呢是阿個 50 to 55 years old。我講過，sorry 我 distracted，你講過咩物 Female 的 age 啦，starting to aging 的時啦，是第好做 face lifting 的。哦，無啊，問等上老啊啦，你是講？嗯。了了，你就是講，你不管只老個，你咪做 facelift 嘛是無咪清查咯？對，伊就是講，因為你老啊過啊，嗬，你做 facelifting 伊無咪清查，tapi 也是你 start 老時，你做 facelifting 啦，你過啊伊會得閒住咗20年到30年。所以啦，你阿個是是話40幾50歲先做啊，就無？對。查埔咧？查埔啊，阿個五五五六十歲時做。 OK OK，我個12後。 Start aging 是好咧，有你 aging 就袂，你看袂出來，你是 aging 嘅。 gradual 啦，然後你白個較有 elasticity 個，maybe 應該。OK，當我50，咱60歲時去揣你。會使。喲，我六你是60歲，毋知做咩事，咱個小少年吼。啊，問你一個 question 啦。會。會使。你做啊，在 plastic surgery 到底 Korea、Japan、China 有 market，there is a market for it. Singapore probably 人 start to pick up the plastic surgery market. 敢若講 Malaysia 的 market 啦，plastic surgery 啦，有人做 all these things 哦。What is the frequency？你是講啥物？多多多謝係咪？多多多謝所在。 Malaysia 誒 aesthetic 還是 depends on aesthetic 係咪？人做水上個人 cosmetic surgery 做水啊。 General aesthetic beauty 哇，我朋友佇做了嘛，佇檳城。檳城啊，伊個啊，特特別伊伊伊毋是我朋友做了，毋是像我 plastic surgery，因為伊是干焦伊是干焦 PG 呢嘛，了伊干焦做彼款的衛生的物件呢。即掛掛淡薄掛定順可能啦。伊無掛乜呢？伊無掛定順呢？伊干焦做的是彼款的 beauty surface 的物件咯。就係講carbon 的呢，就係講你面錯啊物啊，啊伊做係較骨款咯。哦哦哦。So 你哋呢是 market 較細啦，到底馬來西亞做 So full face。 basically Malaysia market 較細，it's not like South Korea where 伊人young girls or young men 伊人愛去 the entertainment industry 伊人的 agency always 叫伊人去做的嘛。啊對，這這有影 So that is what I'm saying in Malaysia where Malaysia the young people, young men, young women 伊人just 愛干焦愛媠，所以人去揣 plastic surgery 去過嘅。That is my question whether is there a market there？較無咧濟啦，就是無咧濟。欸，特別我問有有咧吼，阮查某的啊，淡仔你講掛伊錢啊，是咗啊，我看淡薄驚，就是吼，伊面傷尖了，伊做啥傷細去的，伊個錢啊。那個啊，成只細去咧，真正尖只尖，我看個個呢，成個伊成個咧啊，成個 manga 的的的 illustration 咧，特別變做是正人咧，變只假，我個驚了，看著啊，成個當咧。你是看小英還是看著正人？我正人捌看過咯。哦。小英 angle 咧 OK 啦，sometimes 咧，特別小英假啦。你只看到哦，可能咧 Photoshop 嘅，不過我是正人嘅，你有咧，伊毋是講伊無水你知，我是看淡薄刺激，我知我知講我就看佇邊啊，我知講是我做過嘅啦。我甲你講有咧真正定顯的，做過的，你聽看會知。啊，特別若是真正是真 obvious。伊感覺水來講就是家己的啦。你講我這是希望做的時候會較 natural 特別 Natural，當然咱看到哦咱看到我面，我做過啥物物件？樂觀看看。吹。有無做的，係看就知啥物物件無做我的啊。只字啦，只就特別講我只吸死。啊，阿未做過，阿未做過。我想欲去，我想欲去做咧，目兜就是我的阿木君，阿木君老啊陪老的時候欲去做。因為我當今就屬於 start 嚼啊，我使 start 做啊，當今我40幾歲。會使啊，會使使做啊，特別我實際上是 start 老時，彼款是 start 白毛出來時，就會使去做啊。當今咧，當今你看到我會使做啊未？你會嚼嚼粉啊未出來過啊，免免做過，我是所甲你講。以我是 start 你 start 嚼咧是個個個。我阿對莫君，阿莫君咧就較嚼，因為我頂到較肥啊。然後我較瘦咧，我阿莫君變做我成個較老啊，當今看較較嚼去。較我到我我到我面做隻老的時間就就去做 face lift lift。我到我看到我係我面咧。哎呦，我到變得好見的是啊，咧，嘿，我嚟啦，係啊，變得好見的是。我自己吹，即係自己退步幾多觀眾？你話自己扮嘢，下妹，下妹，叫叫又唔通啊！欸，阿 John 啊，啊，你敢無聽 comment 爾？我我目睭啊，做喙啊，做物件，咁你食 comment 爾？你知我公司啊？因為我這個查某吼，伊。伊個爸爸係做做做目睭啊，吼，過後伊伊閣未 recover 成，啥物回來去公司按呢款咯，就講。啊物件我無聽到你講，又按得你無無你聲。我講我公司有個查某嘛是按怎決定順，啊，伊人嘛是按呢款講，就講無物件。所以樣樣一成實在無無啥物大事本啊，我我去決定順就啦。你講攏無無物感覺。了後，這個彼一個查某吼，伊毋止干焦決定順哦，伊的喙阮做了，我人有去 check 看伊的一個，伊本有做，阮攏知哦。做誠濟，伊人 sales girl 嘛。哦，別人就要緊，尤其是新加坡，我在新加坡。誠 common 爾，伊人對伊人來講誠 common 爾。打包做？打包有，有一個 sales 打包吼，才調去。去甲韓國去做無？哦，做咩做面？伊若 Botox 個了，佮不要緊去決定書喏。哦。你知影？欸，了閣有一個是上較做予你較懸的，跤落跤的，彼个骨，予伊變了，揪共斷的。的哥係的哥。是哦，有按呢。啦，我就是講會袂做跤。我老公講袂啊。啊，袂啊。我老公講袂，嗯。老公，我記老公袂啊。袂，毋是我 feel 嚟。特別有啊，有人做，有人有有人生，無啦，無聽過。無，巴魯巴魯無無這款定義個，老實講無這款定義個。哦，你欲管啊？阿阿姐380盞，你欲較懸哦？無啦，袂爾。無啦，你袂較懸啦，袂你來識講一日有的。下本咯。下本，我175爾嘛。開一開一開195去。我講我關，人看到你，人講你是你 carnival 嘅咧，泵項嘅咧，你知我講未有？泵項咩一條未少呢？欸，你你咧，夠這個第個哈？啊，叫我聽過第個。有有發生。你你你捌聽，你捌看過蝦米物件 surgery 欲問這 plastic surgeon 啊？我是感覺到，但是成人講你 pack implant 啊，伊是講用彼個蝦米silicone 下都下落去哦。啊。然後伊是若是下用 silicone 下落去，伊伊嘛是特別下達正正達到位嘛，無我估伊查埔奶變查某奶去嘛。 I think shape 無相啊啦，伊奶包。奶包。伊個奶包就都是查埔較扁較快啊，查某較尖較圓較圓，對毋對？來，予老君講，sorry，我毋是老君，你講老君。無我彼个 silicone 呢，我有分誠濟樣，款 shape 啊，伊 size 啊，了伊彼个較了有分的。然後 depends on 較了到較了到到一個人，我 natural shape 是講講 breast 啦，natural 是另外是叫 natural shape 啥物呢？是講個是講個是來水 drop 你知 water drop 那款的，款的對，彼款的 shape 的。哦，彼款 shape 是較 natural shape 來了，我的 angle 咧是到幾也也 angle 咧是30度，啊個三三三45度，point point point 是四十五度，彼個款是較 natural 咧。啊，嗯嗯。一打波。 Normally 我我我是我佇我的彼個。還是還是講予 female 來做 breast 的話啦，有的人講我欲做大大粒的奶啥物仔了，係反正無也無媠的。他講做出來真無媠的，然後來來先講來是愛做做啲媠的，因為有有的人是無奶的，就是反正啊 flat 的，完全 flat 的，反正啊，樣樣要求欲做個一個 natural 的彼個 shape 嘛，講是 suggest 款的彼個 silicone 予伊咯，喺佇內面。係。轉來啦！我成日問老君這物件。啊，來問。我我有一個朋友吼。落晒 message 我。我我有一個朋友咧吼，伊伊做伊面吼，做啊我 feel 到真正成功，你知無？了我看伊較久的小影的吼，是另外一個人來。所以我問老君咧吼，伊到底做了啥物物件？特別我無方便 send 伊的小影佇這邊。哦，你看，你看，伊都毋知到底假著啥物物件。我知伊有假真正濟物件，特別啊，查埔的。我看喎，我看。哈哈，我我我佇 Facebook send 予你。 OK，了了，你欲予老君看。我愛予老君看，但是我問了，我看老君有 Facebook 還是啥物，我 add 你者。哎喲，彼个彼個欲收鐳的咋？係啦，收鐳啊！嚇！彼個收鐳啊！單隻啊，六六千八啊，會使 zero，呢個 interest 是 payment 好咧。 payment。我這個這個我 set 這個我這個我我這個我 sponsor 就到我 set 的。我這邊可以食。欸，無，這嘛是特別聽，你你你是有哪做開開刀開刀，是聽旁邊的福建來聽咯。欸，可能歪只掛在面，叫只是得歪去。你叫我小影響當今佇 Facebook。哈哈，我我當今。 Before after 啊。 Before after，我等下揣了予你看。我看到伊叫真真 natural 條你看啊。你會 feel 到講伊毋是 natural，然後你會 feel 到講伊有做著。哦，你袂想你毋知講伊做過人，你都毋知講伊做過啊。哈。啊，你看這是毋是加了 surgery，加了 plastic surgery 無 result 咧？對咯。老君啊，你你是毋是欲做啊？enhance 上的面啊，特別個看個毋會成個成個看做過的嘛對。 Normally 啦，你是講樣做過啊，真 satisfied 啦，樣彼個伊的面啦，伊的可能伊 nerve 會著 damage，老實講。哦哦，係咪你做小濟數嚇？嗯？做小濟伊 nerve 會著 damage 啊？你講？嗯。所所以你你會使你有特別共人玩樣講，我知講有 sometimes 有，我有講，我有講的，有像講你你欲做 Q 皮啊物啊，我有講可能做有彼款的 risk 會著 nerve damage。 nerve damage 是按怎你變做無感覺彼你皮？對。特別比較緊的啦，伊袂使講不要緊嘅，大去。是講你會無尷尬咯。都成四百八百呢？嗯。哦。相反的一個 unpleasant 的 feeling 哦，有時講應該你把你有 feeling 的嘛，你把你你望你面啊，面你知哈？特別望啊，你有可能。但望到頂嘅話，你望到特別無垃圾這邊。真望到頂裏邊，誒無垃圾呢？無垃圾加無到頂無垃圾。你或者我 send 你佇 Facebook 啊，你去看先。我看成功啊！我伊是你 before 嘅時候應哦。你先看啊，你先看伊當期咩先？啊。欸，你咪 share 啊，這裡。啊，OK OK，是啊。啊。梗係不當是啊。我落肯知呢，我還看無通。我。梗係不當呢。皮康咯，喙 maybe 要 inject 咧淡薄。OK 啦，好看。啊。你這是 before 嘅。 before 哎呦，無無講笑講笑。哎呦！啊，仲有這個 topic 咧是講甲被切咗三刀是哦。我愛困了。哎呦！啊，這我唔知，我感覺到這個是了人十幾年來第一頓的一道。有影是無上人去咯，這吼。來南西我 send 咯。特別吼。 WhatsApp 特別我較 suka before surgery。伊我睇 lip injection 特別無啦，你看伊 IMV 伊這伊成啊較。欸咯，OK，雖然我無看到時，我毋知，我看到伊 before，欸 after 我都毋知講有做過 surgery。對啊，對啊，啊，我看出伊鼻孔就是做過，伊 lips 就是有做過。lip injection 只泡湯，你毋是咩嚇老君？泡湯呢？filler 嚇，是毋是？嗯，filler。 filler 你就要 continue 直直做嘛，伊毋是講一頭做啊煞，你就要啥 maintain 的。對，但漢一半年 maintain 一道。欸，來來來，看我，我若是講你欲共我拍照，我喙唇啊，我會做的毋是喙唇咯，我是共我喙唇的這邊較起，這邊較看袂起。到，YouTube hang 啊。哎呀，我一定欲叫人看著咯。Because 我中央的位 OK，下底 OK，我的這邊頂面的位吼，我會較懸，較 full 淡薄。了就變 DSL 啦。無人知 DSL 袂緊，你只知 DSL？咩是 DSL？那我是人毋知咯。是人普機，我舉拄，真的。欸，我拄小骨袂，袂袂。啊，DSL 是 Dick Sucking Lips。這這笑。芥末清。啊，芥末清，芥末清笑。啊，DSL。OK OK，咱袂使使小等哈，當今啊，若是講咱逐逐擺當，咱是欲去韓國，欲去揣人開刀的時候，咱會使去揣別人的PK Doctor PK，還是欸，你莫予人 advice 咩？來啥啊？有人直直笑講，哎喲，直直欲做 plastic surgery 的物件，你莫 advice 講 be confident 啊，你款的物件咩？無來，免有生理。就 OK。嗱，伊所以伊規名，伊名是真清楚啦，真正真正記得就落愛物件啦，干了會。喏，係咪是愛加管理呢？不不不，伊落去特別是學你講，我人 advice 是做緊嘅 range，按呢款是直接，有真濟我若三仔老君就講對唔對？真濟人曉，伊到底伊的腦的位啊，伊買物件是怎啊上 extreme 的。我有個人笑的規，欸，你有拄過講？有個人伊要求伊愛做物件，攏你感覺就是第二日第凶的，一道是倒一個？第幾份的？按怎講呢？伊是係也是小英過啊！如果伊咧共你講啊，我欲做變做啥隻明星咁咯。 Michael Jackson 啊！我住住，伊個明星是住誒。啊，Korea 明星嚟。啊，伊住住啦！我攏咪講，攏欸，你講上做一個明星嘛？我袂知我住住哦。是數數字啊，數字，數字，數字極啊！我是個只哦，數字極。欸，老君老君，你你有成日講，你有 advice？我數字水。哦，數字是查某查某。查某來白數字。哦，白數字啊，哈，白數字咪是個來做鬼咯。數字是數字鬼，數字極嘛，數字是。什麼？是什麼？ Semolina 是數字，你 bleach 是白數字。你你的老君，你你把成個老人欲叫你講，我欲變做這個人去，然後了是伊想欲做 extreme 的 procedure，你共講袂哦，了樣講樣樣愛哦。有哦，有。有特別我我我是我我共共講，我我無做咗，我我無做這款 procedure，還是亂愛我。你會使去江南彼邊做，南特別江南邊也無予你誠誠彼个 specific 的彼个物，彼个 risk factor 的，我共了 risk factor，共了是共你講了的。哦，所以這是硬硬愛咯，你樣落後都講啊，嗯。哦，這是看有良心佮無良心的老君咯，咱今日請到是有良心的就叫。嗯。對，你你若是講伊欲變做白數字的時，你共講講啊，你腹肚死啊是淘汰是去做白數字啊，共講。毒哦！你你你去江南的話，你係咪白數字好，烏數字一般做好你就對了。啊，我捌聽過本有人欲做啥個，啥個日本啊，樣是較做做烏人去啊，樣是較咧烏人的搞做咧。啊，較烏tinted 的，彼个彼个叫 tinted。哦，有啊，有趁 tinted 啊。欸，啊咧有啊。我欲做係 tinted 啊，欲做，你知誠濟 Korean 人，會先就是 suka 做白白嘛，你會使做喺面白去哦。會啊。你白是我 injection 的嘛，我有像款的 injection 的咧，skin injection 的 vitamin C。哦，你伊會一搭一搭哦，還是伊 even 呢？even 呢？even 呢？欸，一搭一搭，伊會較便宜話啦。你會使免做 facial treatment 嘢啊嘛？若是講有，若是講伊面是有 pimples 的，攏袂攏會做啥物物件？啊，你袂啊？啲？伊有有 pimples，有一有個人的面有 pimples 誠濟啊，所以會通過攏做的 plastic surgery，了清掉伊的 pimples 嘅。 pimples 是啥物？pimples 是往往是解往成刺刺出來 pimple 個了成，頭一個 feature 是講往往成往成刺 pimple 出來了了，了往有海藥。食下咧，看看咧，咧 medic medicine 彼物件，你食吼是予你的荷爾蒙哦 balance 下款的吼，啊咧藥，你摻，啊咧刺出來伊毋是有空咯，啊款的空啊，往夾你血，往抽你血啊吼，往做 PRP，往叫 PRP，PRP 啥物？PRP 是講抽你血啊吼，往夾你啊咧，血 platelet 你個。啊咧血板小血板，platelet，啊，然後 feel feel 你彼款的空 feel 佇你啊咧面啊咧 pimple 的空內面，哦，然後予予你空白哩，予你款的啊咧有有彼款 pimple 的空白哩啊，予了伊就袂閣生袂閣袂閣生啊咧袂閣生啊咧物 pimple 佇內面。哦，做會救的個了，你有變做 pimple 啊個了。成個只坎坷咯，係成個 long term 的 procedure 呢。所以說阿 John，你等陣落，你一個 message 真清楚啦，講吼，無管人是啥物怯死的人，你敢若會救的。有鐳就好啊。啊，你有鐳就好啦，敢若會救的。你這個對這個世界，咱是充充滿誠大希望的。你無管落怯死又好，你成個微微話又好，成個大病又好。我講真係好啦，敢若會救的，敢若會變做成個阿 John 按呢款的，媠媠。我 post 出來，我 post 出來 thumbnail。嗯。南南西北變成格，我共你講。哎，變面我落落嚟 face off。 face off。 OK，感謝。這禮拜我特別嘉賓呢，我袂記是裝啊，我走過了去啊，是啊啊啊，海參啦，belacan 雞啊，啊，sambal belacan，南西加工。毛毛菇啊，閣有啊麻葉奶，了閣有牛奶茶，了閣有南南西，欸講緊南西，了 Skype 彼邊個就是 Skype 彼邊有雞毛青，有啊有普吉洛君，佮佮阿東，大粒頭。但媽媽每名咩名嘛，伊講叫我 PK 的哦。 PK PK 爾，你咩騙普吉嘛？我變普吉咯，那塊。欸，感謝感謝老君，你這來甲人講你做面。欸，我講，欸，我講我講老君啊，白頭你愛你你常常來啦，我落腰陣時啊，你其實來你你講你的 topic 講別項物件不會別項話題會使講的。我無唔是我你你看我我無時間的，你看我我我較濟。拜啦，禮拜無得掉，因為我今日個 experiment 嘛，我 experiment 淡仔早起早起7點7點就佇六棍做做到巴魯啊，做到淡仔較轉來12點較轉。姑姑一擺，姑姑一擺，你有閒時來啊，姑姑一擺。你你我有 experiment 有當時阮有有當時有，當時無的無得掉的。嗯，希望你會使啦，你 at least 你咪你無閒聽嘛，講無無閒參加嚟講，你會使聽嘛。聽人講檳城嘅客家話嘛是是嘛較爽啦無？所以就咧，這個是咱人檳城福建 podcast 的學音來咗啊，白頭來做 plastic surgeon surgery 本會做了，我本有 contact 了嘅。我我人成個是檳城福建的 network 真快咋？我我有 voucher 咧。你你做一個，你做一個 tour 啦，檳城福建的 tour 咧。 Korean tour 啊？啊，對啊，咁愛愛去邊的，咱咱咱做者，咱咱咱咱，你講去扣，敢若去扣面也幫食的。啊，無食的講。扣面了，可能個了袂對，passport 無相面。啊，好笑！你聽你講我講，可能扣扣面咧是對袂對的，你 passport 上面無相面。啊！不要緊，我莫扣我面，我愛扣我腰爾。阿龍啊，若是你做腰時，共我講啊，我欲知。係使。我我我你奇怪做腰爾。愛做腰。做腰啊，做腰，欸，because 腰真歹瘦，你知哦。你這個都無生，都無生過。無生過囝啊，你是講？了，我生過我我做我做業務的咋？業務啥物？阿爹。甲爹。哦，甲爹，這是做喺賣什麼？唔是，唔是干焦做喺賣什麼？有的人講臭味啊，啥物啊？啥物啊？啊，我會做做喺無臭味。你刮伊的？應該做啦，無臭。刮伊，還咧刮，還咧還咧 vessel 啊。對。你講話哦，你刮伊，你刮 gland 還是 vessel？對對。哦。啊，彼个應該做啦，是真。哦，你無做啦，彼个，一做啊免貴哦貴哦，阿家。阿家兩 million 咯。哇！兩 million。兩 million 哦，won 呢？兩 million 啊。對，兩 million won。兩 million won 就少呢啦，2000塊美金呢。 2000塊裡面是4000塊呢，ringgit。咩4000塊？係咪嘢？唔是講2000塊美金啫。 2000塊美金。 times four point something 啊嘛，我諗。幾時 times four？10千10千嗰個，9千9千啊。 Just round it up to 10千啦，times five。 10千，OK，來來來，快啲啦，有啊！你咁樣開十千咧，啊你在摸咧是計十千一免摸個啲，你不是個啲啊物件。我喺你，你做喺你鹹煎餅嗰邊咧，愛過來。咦，鹹煎餅都變樣樣鬼。你欲變啥物？你欲變花枝，還是欲變，還是欲變萬層粿？還是？哦，變變變，還是欲變油炸粿？欸，好，彼個彼個。瓜子麵嘛是，無無，咁了粿嘛是白白啦，你變你變豆沙包，豆沙包是最水的嘛，骨骨的嘛。無，伊毋是伊欲形，伊鹹煎餅欲變做瓜子的麵遐。啊，瓜子麵。啊！啊！你刮，頭先你講你欲刮骨啦，所以你欲做予伊面較尖去。係咯，愛骨類，愛骨類。愛骨類算話，普幾多骨？係啊，係係係真貴哦，係至少會個馬來西亞類50千。 50。哦，哦，愛買愛愛買掉一間厝來去做，無法啊。 50千蚊有厝買，馬來西亞你特特買。賣掉賣掉一間厝。買車呢？你買買厝？車買車。特別 actually 老實講起來啦，50千佇馬來西亞啦。不毋是講一家誠過分，有的人誠濟人是舉出來的。啊會，愛水是有。啊， 57嘅，這個是夾出來嘅，特別真正一人個咧夾出來。老君是有有 personal loan 本會啦。是唔是這危險咧？咧做佢哋面咧？無啊，這款咧，這款咧個 OK 個，你你莫想講拍咧溶脂針，可能可能無好。溶脂針是講拍有搖嘅一種啦。對對對，啊，可能真正無好嘅。哈物事無好咧？逐擺你講我無記記。安怎伊？我講啊，伊伊伊有 damage 到你的 nerve 對對對對。伊 damage 到你 nerve 你的 vessel 物件了，你係拍住 vessel 咧，你你規規個彼個凹嘅，你規個面凹嘅。哦喲，那時。那時佢就去拍咧 vitamin C 嘅針。伊無，伊無關係，伊是拍拍入 vessel 啊，你 vessel 凹嘅，你看到你規片嘅 vessel 凹嘅，伊伊出來聽講，規片嘅特 vessel 別無血啦，我我不知無血啦，你燒過都無啦。你係就塌你咧。喲。你係你係你你 vessel 就塌就塌了，可以伊伊會 cause 成一 problem 嘅。 Oh my god！忘記做啊，忘記。寫寫天開啊！會會會做啊垃圾去內面寫寫物件，對。嗯。 OK。你會 cause infection 啊，物件了會阮阮會發發生嘅。哦，I didn't think 這 US approve 嘅物件，US approve。但係無無過 FDA，我是話三十個冇咩過 FDA 啊，你看你物件，聽下個恐怖呢。Botox OK 啦，Botox。啊，Botox 有。我你看我面啊。我欲按怎用 Botox 咧？你得一個 help 我，你看我面是得一個做 Botox 做較媠。你明白你無需要做。我我我我袂我我袂幫你個計制，我毋知多注意是多注意是油，多注意是肉。因為我本的嘛，油佮肉無無相的。你油，你會拍你油會無無 effect 的，無當你拍你油有點無 effect。啊，點解面間了是油？欸，你我生的時候，我生的時我整到無白。哎呀，你你袂曉嘛，家己斷幫啦。特別無喂，我哋話我成日無到時候你做，你無皺紋嘅，你真起來，你就 relax muscle 啦，做好你無無 frown，成日無 frown line。我毋知講 Botox 會會做好你 muscle 勁啊，contract 你 muscle 嘅。你到邊晒當正嘢？OK，另外這話題啊，拜。阿龍弟弟講嘅特別誒，你等陣未望未叫咧？I know, but 阿 John 阿 John 阿 John didn't get the message。伊伊袂下啦，我講一個特別是一定暑假的 sofa，我講。 Because 伊個伊腦佇想著，嗯，按怎去改啊？這個 topic，欸，YouTube 的人，YouTube 的人攏咪是頂一禮拜無聽，你是看頂一禮拜，是 subscribe 到正，了買買 T-shirt 就正，拜拜。這個 topic